52 ހަފްތާ ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް. އައްސަލާމު ޢަލައިކުމް. 52 ހަފްތާގެ ތެރެއިން މި ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމާއެކު ބައްދަލުކޮށްލީ އަޅުގަނޑު ހުސެން ޝާހިދު. އާދެ، ސަރުކާރަށް 52 ހަފްތާ ފުރުމާ ގުޅިގެން އަޅުގަނޑުމެންނަށް އެއިރެއްގެ ނޫސްތަކުން ފާހަގަކުރެވޭ އެންމެ ބޮޑެތި ސުރުޚީތަކަށް ބަލާލާ އަޅުގަނޑުމެން ތައްޔާރުކޮށްގެން ކުރިއަށް ގެނެސްދޭ ޕެނަލް ޑިސްކަޝަން ޕްރޮގްރާމެއް މި ޕްރޮގްރާމަކީ. މި ޕްރޮގްރާމްގެ ތެރެއިން އަޅުގަނޑުމެން މި ބަލާލާ ސުރުޚީތަކާ ބެހޭގޮތުން ވާހަކަ ދައްކާލުމަށްޓަކާ އަޅުގަނޑުމެންނާއެކު ސްޓޫޑިއޯ ވަޑައިގެން އެކަންކަމާ ބެހޭ ތަޖުރިބާކާރުންނާ އެކަންކަމާ ބެހޭ ވުޒާރާތަކުން މިކަންކަމަށް ޖަވާބު ދިނުމަށްޓަކާ އަޅުގަނޑުމެން މި ޕެނަލް ޑިސްކަޝަން ރާވާލާ ހިންގަމުން ކުރިއަށް މި ގެންދަނީ. އެގޮތުން މި ޕްރޮގްރާމަށް އަޅުގަނޑުމެން ހާއްސަ ކުރެވިފައިވާ ޕެނަލް ޑިސްކަޝަނެއް ގޮތުގަ މިއޮތީ، ދުޅަހެޔޮ ސިއްހަތަކަށްޓަކާ ދުންފަތުގެ އިސްތިއުމާލު ކުރުމުގެ ގަވާއިދާ ގާނޫނަށް ގެނެވުނު އިސްލާހުތަކުގެ ތެރެއިން ވޭޕް މަނާކުރުމާ ބެހޭ ގޮތުން މި ސުރުޚީއަށް ބިނާކޮށް އަޅުގަނޑުމެން މިއަދުގެ ޕެނަލް ޑިސްކަޝަން ކުރިއަށް ގެންދާނެ. އެގޮތުން އަޅުގަނޑުމެން މި ޕެނަލް ޑިސްކަޝަން އިންސާފުކޮށްދެއްވުމަށްޓަކާ އަޅުގަނޑުމެންނާއެކު ތިން ބޭފުޅަކު ސްޓޫޑިއޯ ވަޑައިގެން އެބަ ތިއްބެވި. އެގޮތުން އަޅުގަނޑާ އެންމެ ގާތުން މިނިސްޓްރީ އޮފް ހެލްތްގެ ޑެޕިއުޓީ މިނިސްޓަރ އަޙްމަދު ހަމްދާން ނާސިރު އިނގޭތަ؟ އަޅުގަނޑާއެކުގަ އެއަށް ފަހުގަ ހެލްތް ސެކްޓަރއިން ހަމަ ވަރަށް ވަރަށް މަޝްހޫރު ބޭފުޅެއް ކަމަށް އަޅުގަނޑު ދެންނެވޭނީ. 50 އަހަރަށް ވުރެ ގިނަ އަހަރު ހިދުމަތް ކުރައްވާފައިވާ ބޭފުޅެއް މުޙައްމަދު އިސްމާއިލް ފުޅު އިނގޭތަ؟ އެހެން އެކްސްޕަރޓް އޮޕީނިއަން ގޮތުގަ އަޅުގަނޑުމެން ހަމަ ޔަގީނުން ވެސް މިކަންކަމުގަ އޮޕީނިއަން ނެންގެވޭނެ. އަދި އެއާއެކުގަ އަޅުގަނޑުމެންނަށް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީގެ ޑެޕިއުޓީ މިނިސްޓަރ އެހެންނޫންތޯ އާނީ މުޙައްމަދު ރާޝިދު އަދި މިވަގުތު ނެޝަނަލް ޑްރަގް އޭޖެންސީގެ އެކްޓިން ސީއީއޯ ވެސް މެ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ ވަރަށް ގާބިލް ތިން ބޭފުޅުން ކަންނޭނގެ މި ތިއްބެވީ ހާއްސަ ގޮތެއްގަ މި ނުކުތާއަށް އިންސާފު ކުރެއްވުމަށްޓަކާ، ވޭޕާ ބެހޭ ގޮތުން ހާއްސަކޮށް. މިހާރު ވޭޕް މަނާ ކުރެވިފަ މިވަނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މައިގަނޑު މަގްސަދަކަށް ވާނީ އާއްމުންނަށް އިނގޭތޯ މިކަމުގަ މިވަގުތު ސަރުކާރުގެ ސިޔާސަތާ މި މަނާ ކުރުމުގަ އަދި ހަމަ އެއާއެކީގަ މީގެ ހުރި ގެއްލުންތަކާ މިކަންކަމުން ތިބޭފުޅުންނަށް އަނެއް އާއްމު ގޮތެއްގަ މި ދިރާސާތަކުން ފެނިފަ ހުރި ކަންތައްތަކެއް ކޮބާތޯ މިކަންކަމުގެ މައްޗަށް ބިނާކޮށް. އެގޮތުން އަޅުގަނޑު އެންމެ ފުރަތަމަ ސުވާލެއް ގޮތުގަ ކޮށްލާ ހިތްވާ ސުވާލަކަށް މިއޮތީ އިނގޭތޯ މި ރާއްޖެ ވޭޕް ތައާރަފް ވުމަށް ފަހުގަ އިނގޭތޯ މި މާބޮޑު ބެލެހެއްޓެނިވި ނިޒާމެއް ނެތި ވަރަށް ކުޑަކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް މި ފެނިގެން ގޮސް ވަނީ ވޭޕް ވަރަށް ބޮޑަށް އާއްމުވެގެން ދިޔަތަން. އެގޮތުން އަނެއް ކޮބާތޯ މިގޮތަށް އާއްމުވެގެން ދިޔުމުގެ ގޮތުން ތިބޭފުޅުން ސިފަކުރައްވާ ގޮތުގަ މީގެ ނަތީޖާއަކީ؟ އެހެންވީމަ އަޅުގަނޑު އެންމެ ގާތުން އަނެއް ހެލްތް މިނިސްޓްރީގެ ފަރާތުން ޑެޕިއުޓީ މިނިސްޓަރ ހަމްދާން. ޝުކުރިއްޔާ. މި ދެން ދެންނެވިކަން މި ރާއްޖެ ވޭޕް އެތެރެ ކުރަން ފެށީ އަދި މިއަދާ ހިސާބަށް އައިރު އަޅުގަނޑުމެންނަށް ވަރަށް ބައިވަރު މީގެ ސަބަބުން ވަރަށް ބޮޑެތި މައްސަލަތަކެއް ފާހަގަކުރެވޭ. މި ބެލެހެއްޓުމެއް ނެތި މި މޮނިޓާ ނުކުރެވި މިއަދާ ހިސާބަށް ނުވޭ. ދެން އަބަދު ސިއްހީ ދާއިރާގެ މަސައްކަތް ކުރައްވާ ބޭފުޅުން މީގެ ނުރައްކަލާ މި ރާއްޖެ އެތެރެކުރުން މަނާ ކުރަންޖެހޭ އެއްޗެއް ކަމަށް ވަރަށް ބޮޑަށް ހަމަ މި މީޑިއާގަ އަދި ބޭފުޅުން ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން ދިޔަ ކަމެއް. އެހެންނަމަވެސް މި ކަމުގެ ބާވަތުންނާ މި ކަމުގެ ބޮޑުކަމުން އެއްވެސް މި ވެރިޔަކަށް މީގަ މި ފިޔަވަޅުތަކެއް އަޅަން ނުކެރި މިއަދާ ހިސާބަށް އައިސް. މީގެ ނަތީޖާއަކަށް ވެގެން މި ދިޔައީ މީގެ ތެރޭގަ މި ސްކޫލް ކުދިން މި ވަރަށް ބޮޑަށް ވޭޕް ކުރަމުން ދިޔަ. މި ވަރަށް ތުއްތު ކުދިން ޕްރައިމަރީ އިން ފެށިގެން މި ވޭޕް ކުރުން އެ ކުދިންގެ ތެރޭގަ އާއްމުވެގެން މި ދިޔަ. ސްކޫލް ދަބަސް ތެރެއިން ފެށިގެން، ގޭ ތެރެއިން ފެށިގެން ގޮސް މި ދެންނެވި ސްކޫލް ތެރޭގަސް މިކަން ކުރަމުން މި ދިޔަ. މި އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެންނަށް ފަހުން މި ފާހަގަކުރަނީ ވަރަށް ބޮޑަށް މީގެ ތެރޭގަ މަސްތުވާތަކެތި ހިމެނޭ ބައި މި ވޭޕްގެ ތެރޭ އަޅައިގެން ބޭނުން ކުރަމުން ދިޔަތަން. އެހެންވީމަ މި ތި ފާހަގަކުރެއްވިހެން އަޅުގަނޑުމެން މި ހާލަތުގަ މިކަން އޮއްވާ، މި އުނދަގޫ ހާލަތުގަ މިކަން އޮއްވާ، މި ރައީސުލްޖުމްހޫރިއްޔާ މި ނިންމެވީ މި ރާއްޖޭގަ މި ހުއްޓަން ޖެހޭ ކަމެއް ގޮތުގަ. އެހެންވީމަ މި ގާނޫނު ބަދަލު ގެނެވި މިއަދު މި 14 ނޮވެމްބަރުން ފެށިގެން މި ރާއްޖެއަށް ވޭޕް އެތެރެކުރުން މަނާ ކުރެވި ދިޔަ. އަދި އެއާއެއްކޮށް 15 ޑިސެމްބަރުން ފެށިގެން ރާއްޖޭގެ ވެސް މި ހިލޭ ބެހުމާ ބޭނުންކުރާ މި އެއްވެސް ކަމެއް މަނާކުރޭ. މިދެންނެވި މިކަން މި އަޅުމެންނަށް ވަރަށް ބޮޑު މައްސަލައެއް ގޮތުގަ މިދެންނެވި ކުރި ޑޮކްޓަރު ފާހަގަކުރަން ދެ ކަމެކޭ. އެހެންނަމަވެސް އެއްވެސް ވެރިޔަކަށް މިކަމުގަ މި ފިޔަވަޅު އަޅަން ނުކެރި. އެހެންނަމަވެސް މިއަދު ފެނިގެން މިދިޔަ މި 52 ހަފްތާ ތެރޭގަ މި މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ މި ބޮޑު އުނދަގޫ އެހެންނަމަވެސް މި ތާރީހީ ނިންމުން މި ނިންމާދެއްވި. އެހެންވީމަ އެކަމަށްޓަކާ ހަމަ އަޅުގަނޑު ސިއްހީ ދާއިރާގަ މަސައްކަތް ކުރާ މި ހުރިހާ އެންމެންގެ ނަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ ވަރަށް ހާސް ޝުކުރެއް ދަންނަވަން ބޭނުން ރައްޔިތުންނަށްޓަކާ އެ ނިންމެވި ބޮޑު ނިންމުން. އާދެ. ވިދާޅުވެދެއްވާ. ކޮބާތޯ ދެކިލައްވާ ގޮތަކީ މިކަމުގަ؟ އަޅުގަނޑު ދިވެހިރާއްޖެ ދެން ވަރަށް ފަހުން ތައާރަފް އެއްޗެކޭ އަޅުގަނޑު މި ކިޔަނީ. އާދެ. މުޅި ދުނިޔެއަށް ވެސް މީ ވަރަށް އާ އެއްޗެކޭ އިނގޭތޯ. އާދެ. މިކަމާ ބެހޭގޮތުން މިއަދުގެ ތަޖުރިބާކާރުން އަދިވެސް ދަނީ މި ވަނީ ކިހިނެއްތޯ، މި ހެދެނީ ކިހިނެއްތޯ، މީގެ ތެރޭ ހިމެނެނީ ކޮން އެއްޗިތަކެއްތޯ މިކަމުގެ ތަހުލީލުތައް އަދިވެސް ދަނީ ކުރަމުން. އެހެންވީމަ ނަތީޖާގެ ގޮތުން އަޅުގަނޑުމެންނަކަށް މިއަދަކު އަދިއެއް ނެތޭ ބުނެވޭކަށް މުސްތަޤްބަލުގަ އަޅުގަނޑުމެންނަށް މިއިން ލިބޭނީ ކޮންކަހަލަ ބޮޑެތި ގެއްލުންތަކެއް ކަމެއް. އަދި ސިއްހީ ގޮތުން މިކަމަށް ދެން ކުރިމަތިވާނީ ކޮންކަހަލަ ބޮޑެތި ކަންތައްތަކެއް ކަމެއް. ނޫނީ މިއިން ދިމާވާ މި އަޅުގަނޑުމެންގެ ލައިފް ސްޓައިލަށާ އަދި އަޅުގަނޑުމެންގެ މީހުންގެ ދިރިހުރުމަށާ މި ހުރިހާ ކަންތައްތަކަށް މިކަމުން ކުރާނީ ކޮންކަހަލަ އަސަރުތަކެއް އަދި ނުވެސް ހޯދޭ އިނގޭތޯ. މީ ވަރަށް އަލަށް އީޖާދުވެގެން ނިކުތް އެއްޗެއް. މީގެ އުފެއްދުންތަކާ މީގަ ބޭނުންކުރާ ސޮލިއުޝަންތައް އޭގެ އަޅާ ދިޔާ އެއްޗިއްސާ އަދި އޭރުން ބޭނުންކުރާ އެހެން އެއްޗިތައް ވެސް މީގެ ހޯދުންތައް އަދި ހަމަ ކިރިޔާ ހަމަ އަލަށް ކަރުދާސްތަކުގެ ތެރޭގަ އަދި ހަމަ ފުރަތަމަ އެ ދެންނެވޭނީ މިހާރު އަދި އުޅެނީ ހަމަ އެއްވެސް އެއްޗެއް އަދި މުސްތަޤްބަލް، ދުރު މުސްތަޤްބަލަށް ކީއްކުރަންތޯ، ކައިރި މުސްތަޤްބަލަށް ވެސް އަދި ހަމަ އެއްޗެއް ކިޔަން ނޭނގޭ ކަހަލަ ނުރައްކާތެރި ކަމެއް މީ. އެހެންވީމަ ސަރުކާރު މި އެޅުއްވި ފިޔަވަޅަކީ އަޅުގަނޑުމެން ހެލްތު ވޯކަރުން، އަޅުގަނޑަކީ ހެލްތު ވޯކަރުންގެ ޖަމްޢިއްޔާގެ ވެސް މެމްބަރެއް. އެހެންވީމަ އެ ޖަމްޢިއްޔާ މެމްބަރެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު އެކަމަށް ވަރަށް ބޮޑަށް ތަރުހީބު ދީ، އަދި އެކަމަށް މިދެންނެވި އެކަން މަނާކުރުމަށްޓަކާ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވާހަކަ ދައްކާ އެކަން ވާނެ ގޮތަކީ ކޮބާތޯ ޚިޔާލު ކުރަމުން އައި ކަމެއް. އެހެންވީމަ މިކަން މީ ހަމަ ހުރިހާ ގޮތަކުން ބަލާއިރު އަޅުގަނޑުމެންގެ ޖީބަށްވެސް، ސިއްހަތަށްވެސް، އުޅުމަށްވެސް، ގުޅުމަށްވެސް މީގެ ސަބަބުން ލިބިދާނެ ކަންތަކުން ރައްކާތެރިވުމަށްޓަކާ ސަރުކާރުން އެޅުއްވި ވަރަށް ހަރުދަނާ ފިޔަވަޅެކޭ އަޅުގަނޑު ދަންނަވާނަން. ރަޝީދު، ދައުލަތު ބޭފުޅާގެ ހަމަ އިނގޭތޯ އޮޕީނިއަން މިކަމުގެ. މީ ވަރަށް ފަހުން ހަމަ ތައާރަފްވި އެއްޗެއް، އަޅުމެންނަށް ހަމަ އެންމެންނަށް ވެސް އެކަން އެނގޭ. އެހެންނަމަވެސް އެ ތައާރަފްވި ހިސާބުން އަޅުމެންނަށް ފާހަގަކުރެވުނީ އެއްބަޔަކު މީ ސިނގިރޭޓުގެ އޯލްޓަނޭޓިވްއެއް ގޮތަށް ބޭނުން ހިފި. އަނެއްބަޔަކަށް ހަމަ މި ވޭޕަށް ވެސް މިއައީ ބޮޑެތި ޗޭންޖަސްތަކެއް ވަރަށް ކުޑަ ވަގުތުކޮޅު ތެރޭގަ. އެންމެ ފުރަތަމަ އެ ބޭނުން ކުރެވެމުން އައި ގެޖެޓާ އެ ބޭނުން ކުރެވުނު ގޮތާ ތަފާތު މިހާރު ބޭނުން ކުރާ ތަކެއްޗަށް. ގޭގެ ތެރޭގަ، މަގުމަތީގަ، އެނޫންވެސް ތަންތަނުގަ މިކަން ކޮށްލުމުގެ އާޖް ނުވަތަ އެ ބޭނުން ވާ ހިނދު ކުރެވޭ ކަހަލަ ގޮތަކަށް މީތި ޕްރެކްޓިސް ކުރެވެމުން މިއައީ. އިނގޭތޯ؟ ހާއްސަކޮށް ގޭގޭ ތެރޭގަ މި އޮރެންޖް ފްލޭވާ ނުވަތަ ބެރީ ފްލޭވާސްގެ ވަސް ހިފާލާ ހުންނަ މީރު ޕޮޒިޓިވް އެއްޗެއް ގޮތުގަ ބަލާގަނެވިފަ ހުރި. އިނގޭތޯ؟ އެހެންވީމަ ހަމަ ބެލެނިވެރިންނަށްވެސް ހަމަ މި ބައެއް ބެލެނިވެރިންނަށްވެސް މީ ހަމަ އޯކޭ އެއްޗެއް، ގޭތެރޭގަ ސިނގިރޭޓް ބޮނީކީ ނޫން، އެނޫން ވިޔާނުދާ ކަމެއް ކުރަނީކީ ނޫން. ވޭޕް ހަމަ ވަރަށް ކޮމަން އާދައިގެ އެއްޗެއް. ހަމަ މެޓެއް ބޯލާ، ލޮލީޕޮޕެއް ބޯލާ ކަހަލަ ގޮތަކަށް ދެކެވެމުން އައި އިނގޭތޯ ބެލެނިވެރިން ތެރޭ. ދެން ދެންމެގަ ހަމަ ސްޓޭޓް މިނިސްޓަރ ފާހަގަކުރެއްވި، ސޮރީ، ޑެޕިއުޓީ މިނިސްޓަރ ފާހަގަކުރެއްވިހެން މި ގިނަވަމުން އައި ސްކޫލްތަކުގަ ގިނަވެ. އިނގޭތޯ؟ ހަމަ އަޅުމެންނާ ހަމަޔަށް އެބަހުރި މައުލޫމާތު ލިބިފަ. އެ ކުދިންނަށް މީ ކޯއްޗެއްކަން ނޭނގެ. އެހެންނަމަވެސް ވަރަށް ކުޑަ ކުދިންނަށް ހަމަ އެކަލަ އިންޓަވަލް ގަޑީގަ ފާހާނާ ކާރިން ދިމާވާ ރައްޓެހި ކުއްޖާ ދިނީމަ ރަހަ ބަލާލާފަ. ދެން ދާދިފަހުން ހަމަ ތަޖުރިބާ ކުރެވިފަ އެބަ އެގޮތަށް ރަހަ ބަލާލާފަ ގެ ބޯ އަނބުރާތީ ގެޔަށް ދެވުނުއިރުގަ ފަހުން މި އެނގެނީ މަސްތުވާ އެއްޗެއް. މިހާރު އޭގެ ޓްރެންޑަކީ ހަމަ އޭގެ ތެރޭގަ މި އަންނަނީ ކޯޗެއްކަން ދެންމެ ފުޅު ފާހަގަކުރިހެން ނޭނގޭ އެއްޗިތައް އެބަ އާދޭ، ކެމިކަލްތައް އެބަ އުޅޭ. ދެން ވަރަށް ބައިވަރު ތަފާތު އަދިވެސް ހޯދާ ނުގަނެވޭ ކޮމްޕޯނަންޓްސްތައް އެބަހުރި. އެހެންވީމަ ވަރަށް ބޮޑެތި ގެއްލުން ލިބޭ. އެހެން ނަމަވެސް ސައިކަލުގަ މަޑުކޮށްލާފަވެސް ބޯލެވޭ، ޕުލް ޖަހާލެވޭ. ކޮންމެ ދިމާލަކުން ވެސް ހުއްޓި ޕުލެއް ޖަހާލެވޭ. އެހެންވީމަ ވަރަށް ގިނަ އަދަދަކަށް ބޭނުން ކުރެވޭ. މާނަޔަކީ، އެނޫން އެއްޗެއް މިސާލަކަށް ސިނގިރޭޓު ބޯ މީހާ އެކަމަށްޓަކާ ހާއްސަވެގެން ތަނެއްގަ މަޑުކޮށްލައިގެން އިނދެގެން ވަގުތުކޮޅަކަށް އެކަމެއް ކުރަނީ. މި ހުރިހާ ވަގުތެއްގެ އަތްމަތީގަ އެބަ އޮތް. ހަމަ ސައިކަލް ދުއްވަމުން ދުއްވަމުން ހަމަ ވަރަށް ގިނަ ފެނޭ ހަމަ ޖީބަށް ކޮށްޕާލާ ނަގާ. ނަގާ. އާދެ، އާދެ. އެހެންވީމަ އަނެއް ތިން ބޭފުޅުންގެ ވާހަކައިގަސް ފާހަގަ ކުރައްވައިފި ވަރަށް ފަހުން މި ތައާރަފްވެގެން ދިޔަ އެއްޗެއްކަން ވޭޕް. އަދި ހާއްސަ ގޮތެއްގަ އަނެއް ރާޝިދްގެ ވާހަކަ ފާހަގަ ކުރައްވައިފި މި ޑިވައިސްތަކަށް އައި ވަރަށް ބޮޑެތި ބަދަލުތައް އަންނަމުން އައިސް މިހާރު ވަރަށް ބޮޑަށް ކޮންސީލްޑް ޑިވައިސްތައް ގޮތުގަ ބޭނުން ކުރެވޭ އެއްޗެއް ގޮތަށް ވޭޕް ވެގެން ގޮސްފަ މި ވަނީ. ގިނަ ބޭފުޅުންނަށް އަދިވެސް ތި ފާހަގަ ކުރެއްވިހެން ސިއްހީ ދާއިރާ ގުޅުވާ ބޭފުޅުން ވެސް މި ދިރާސާ ކުރަމުން މިދަނީ މި ކިހިނެއް ވާ އެއްޗެއްކަން، ކޮބާކަން މީގަ ހުރި އިމްޕްލިކޭޝަންސްތަކަކީ ނުވަތަ ގެއްލުންތަކަކީ މީގަ ހުރި. އެހެންކަމުން އަނެއް އަޅުގަނޑުގެ ހިތުން އާއްމުންނަށް ވެސް ފަހަރުގަ މި ސުވާލު އުފެދުން އެކަށީގެން ވޭކަންނޭނގެ ކޮބާތޯ ވޭޕާ ސިނގިރޭޓާ މި ހުރި ތަފާތަކީ ހަގީގަތުގަ. މީގެ ބޮޑަށް ނުރައްކާ ބޮޑީ ވަކި ކޯޗެއްތޯ އެހެން ބުނުމަށް ވުރެ ބޮޑަށް ވޭޕުން މި އަންނަ އަނެއް ގެއްލުންތަކަކީ ކޮބާތޯ ބޮޑަށް. އަނެއް އެހެން އަޅުގަނޑު ހަމަ ސެފާ ހެލްތް މިނިސްޓަރ ސައިޑް. މީގަ މި އެންމެ ބޮޑު ނުރައްކަލަކީ މީގެތަ؟ މި އަސްލުގަ މި ވޭޕް ބޮޑަށް މާކެޓު މި ކުރެވެނީވެސް މި ސިނގިރޭޓަށްވުރެން ގެއްލުން ކުޑަ އެއްޗެއްގެ ގޮތުގަ. އެހެންވީމަ މި ވާގޮތަކީ ޕޭރެންޓުންނަށް ވެސް މި ގަބޫލު ކުރަނީ ގޮތަށް. މީގަ މި ހުންނަނީ ދެން ރާޝިދު ފާހަގަކުރެއްވިހެން އެކި ކަހަލަ ފްލޭވާސްތައް. 1500 ވަރަށް ގިނަ ފްލޭވާސް އެބަ ބޭނުން ކުރޭ. އޭގެ ތެރޭގަ ހަމަ ގްރޭޕްސް ކަހަލަ ހަމަ ވަރަށް މީރު ރަހަ ލައްވާފަ ހުންނަ. އެހެންވީމަ މި ސިނގިރޭޓެއް ވެއްޖިއްޔާ ރޯކުރަން ބޭނުންވޭ ލައިޓަރު. އެހެންވީމަ ކޮންމެ ކަހަލަ، ކޮންމެ ގަޑިއެއްގަ ބޭނުންކުރަން އުނދަގޫ އެއްޗަކަށް ވަނީ. އަނެއްކާ ސިނގިރޭޓެއް ވެއްޖިއްޔާ އެބަ އިނގޭ މި ބޮވެނީ އެ ސިނގިރޭޓަކަށް. އެކަމް ވޭޕްކަށް ވެއްޖެ ވާގޮތަކީ ހަމަ ކޮންމެ ވަގުތެއްގަސް ވަރަށް ފަސޭހަ ބޭނުންކޮށްލެވޭ އެއްޗެއް. އެހެންވީމަ އެ ބޭނުންކުރެވޭ ނިސްބަތް ވަރަށް ބޮޑުތަނެއް އެބަ އިތުރުވޭ. އެހެންވީމަ ކަލަ އާންމުންނަށް މި ވިސްނެނީ، ވިސްނަ ދީފަ މި އޮންނަނީ، މާކެޓް މި ކުރަނީ މި އެއްޗަކީ ވަރަށް ބޮޑަށް ސިއްހަތަށް ފައިދާ ހުރި އެއްޗެކޭ، ހަމަ އެކި ކަހަލަ މޭވާގެ ރަހަތަކޭ މި ހުންނަނީ. އެކަމް މި އަދި މޭވާގެ ރަހައެއް ލައްވާފަ ހުރުމަކީ އޭގެ ސިއްހަތަށް ގެއްލުން ނުވާ ސަބަބެއް ނޫންތަ؟ ހަމަ މި ވަރަށް ބޮޑެތި ގެއްލުންތައް ވާ އެއްޗެއް. މި ސިނގިރޭޓު މި އަލިފާން ރޯކޮށްގެން ބޭނުން ކުރަނީ، މީތި ހަމަ ބޭނުން ގަޑީގެ އެހެންވީމަ މި ދެންނެވި ވަރަށް ބޭނުން ކުރުމަށް ނިސްބަތް ވަރަށް ބޮޑުތަނުން އިތުރުވެފަ މިއޮތީ ވޭޕް. އެހެންވީމަ މި ގެއްލުން ކުޑައެއް ނޫނޭ. ހަމަ ސިނގިރޭޓުގަ މި ހުންނަ ހަމަ ހުރިހާ ކެމިކަލްއެއް ކަހަލަ ގޮތަކަށް މީގަސް އެކުލެވިގެންވޭ. އަދި އޭގެ އިތުރަށް އެންމެ ބޮޑު ނުރައްކަލަކަށް މިއަންނަނީ މީއްޗަކީ ބޭނުން އެއްޗެއް އަޅައިގެން ބޭނުން ކުރެވޭ އެއްޗެއް. އެހެންވީމަ މިއަދު އަޅުމެން ހަމަ ރިޕޯޓްތަކުން އެބަ ފެނޭ ވަރަށް ގިނަ މި ޕޭޖުތައް ހަދައިގެން ހަމަ މަސްތުވާތަކެތި މީ ތެރޭގެ އަޅައިގެން އެއްޗެއް ވިއްކަމުން އެބަ. އެހެންވީމަ ސިނގިރޭޓާ ހިލާފަށް ވޭޕްގަ ބޭނުން އެއްޗެއް އޭގަ އިތުރު ކޮށްގެން އެބަ އޭތި ބޭނުން ކުރެވޭ. އެހެންވީމަ މި ޕޭރެންޓުންނަށް ނޫނީ އެއްކަލަ އާންމުންނަށް ވިސްނާދީފަ އޮންނަ ގޮތާ ހިލާފަށް އަސްލުގަ މި ވޭޕަކީ މީގެ ގެއްލުން ކުޑަ އެއްޗެއް ނޫނޭ. އޭގަ މި މީރު ރަހައެއް ލެއްވުމަކީ އެއްގޮތަކަށް ވެސް އޭގެ ގެއްލުން މި ކުޑަ ވާނެ އެއްވެސް ސަބަބެއް ނޫނޭ. އަނެއް ފުޅުދާދެވިފާނުތޯ ކޮބާކަން އަސްލު މި އެކްސްޕަރޓް އޮޕީނިއަން ގޮތުން މި ދޭ ތަފާތުވާ؟ މި ތަފާތު ވަރަށް ބޮޑު ތަފާތެއް ވާނެ. އިނގޭތޯ؟ މިހާރު އަޅުގަނޑުމެން ޖޫސް މި ބޮނީ. އެކި ކަހަލަ ޖޫސް މި ބޯއިރު، އެޔަށް މި އަޅަނީ އެކި ކަހަލަ ކުދި ކުދި ރަހަލައްވާ އެއްޗެތި. އެހެން. އޭގެ ބޭނުން ހަގީގަތުގަ މި ހަދަނީ ވެސް އެގޮތަށް. އަޅުގަނޑުމެން ބުނެފާނަން މީގަ މި ވޭޕްގަ މި ބޭނުން ކުރާ ސޮލިއުޝަން ނުވަތަ މި ދެނީ މި ރަހައެކޭ، މި ރަހައެކޭ. އޭ އަސްލު ބޭނުމަކީ ވިޔަފާރިވެރިން އެމީހުންގެ އިޝްތިހާރު ކުރުން ކުރިއަށް ގެންދިޔުން. މީހުންގެ ޝައުގުވެރިކަން އެއަށް އިތުރު ކުރުން. އޭގެ ރަހަޔާ މީރު ރަހަޔަށް ޓަކާ އެމީހުން އެއަށް ޝައުގުވެރި ކުރުވުން. އެ ބޭނުމަށްޓަކާ އެހެން ހެދެން. އެކަމަކު ހަގީގަތުގަ މީގެ ހަމަ ނުރައްކާތެރިކަން ސިނގިރޭޓެކޭ މިއެކޭ މާބޮޑު ތަފާތެއް ނެތް. ހަމަ ނިކޮޓިން ހުރޭ. އެހެން އަނެއްކާ އޭގެ ސަބަބުން އެ އަރާ ދުންތައް އަރާ. އެހެންވީމަ އެހެން ހުރިހާ ކަންތައްތަކެއް އޭގެ ހުރޭ. އެހެންވީމަ ނަތީޖާއެއް ގޮތުން ހަމަ ސިނގިރޭޓެކޭ މިއެކޭ ތަފާތެއް ނެތް. ދެން ދެންމެ މި ވިދާޅުވި ފަދަ، އަރްޝަދު ވިދާޅުވި ފަދަ، އެޔަށް މިހާރު އިތުރުވެގެން މި އަންނަނީ އަޅުގަނޑުމެންގެ މަސްތުވާތަކެތި ބޭނުމުގަ ބޭނުންކުރާ ބާވަތްތައް. އެހެންވީމަ ނަތީޖާ ގޮތުން މުޅި އެތި މުޅި ބަދަލުވީ އިނގޭތޯ. މުޅިން ބަދަލުވީ. އަދި ނިކޮޓިން އޭގަ ހުރި ގޮތަށް ހުއްޓާ އެޔަށް އެހެން އެއްޗެއް އަޅާ. އެހެންވީމަ ނިކޮޓިންގަ އަކީ ވެސް އެޔަށް ދަކު ހިފާ އެއްޗެއް. އެޔަށް އަތް ދޫކޮށް ނުލެވޭ ކަހަލަ އެއްޗެއް. އަދި އެ މަސްތުވާތަކެތި ވަނީމަ ދެން ކިހާވަރެއްތޯ ހުންނާނީ؟ އެހެންވީމަ އޭގެ ބާރު ހައްތާވެސް ގަދަނުންތޯ ވާނީ. އެ ސަލާމަތް ވާން ނުވަތަ އެއިން ދުރުވާން ބޭނުންވާ ވަރަށް އުނދަގޫ ކަމެއް. އެހެންވީމަ މިހާރު މިސާލަކަށް ވޭޕް ދޫކޮށްލަން މީހަކު ބޭނުން ވެދާނެ. އެހެންވީމަ އަޅުގަނޑު ލަފާދެން އެކަމަށްޓަކާ ތައްޔާރުވުމުގެ ގޮތުން މެޑިކަލް ކޮންމެސް ޑޮކްޓަރަކާ ރަނގަޅަށް މަޝްވަރާކޮށްގެން މިކަން މިހެން ކުރީމަ، މިހެން ވީމަ ތިމަންނައަށް ދެން ލިބޭނީ ކޮންކަހަލަ ގެއްލުމެއްތޯ ނުބަލާ މިކަން ކުރުން އެއީވެސް މުސްތަޤްބަލަށްޓަކާ ރަނގަޅު ކަމެއް ނޫން. އެހެން ފުރަތަމަ ޖެހޭނެ ހުއްޓާލަން ބޭނުންވާ އިރު ޑޮކްޓަރެއްގެ ލަފާވެސް ހޯދަން. މި ފުރަތަމަ ކަމަކީ ސިނގިރޭޓެއް ނުވަތަ އެނޫން ވެސް ދުންފަތުގެ އިސްތިޢުމާލު ކުރާއިރުގަ މި ސީދާ ދުންފަތް އަނދައިގެން އަޅުގަނޑުމެން އޭގެ ސްމޯކް މި ބޭނުން ކުރަނީ. އޭގެ ތެރޭގަ މައިގަނޑު ގޮތެއްގަ ނިކޮޓިން އަދި އެނޫން ވެސް ވިހައިގެ ވަރަށް ބައިވަރު މާއްދާތައް. ވޭޕުގަ އަޅުގަނޑު ހަމަ ސުވާލެއް ގޮތަށް މީތި ހުޅުވާލާނަން ކޮމަން ސެންސް އިނގޭތޯ؟ ލިކުއިޑެއް ނުވަތަ ދިޔާ އެއްޗެއް ތުންޖަހާފަ ހަމަ ދަމާލާއިރު ސިކުންތެއްގެ، ފަޅި ސިކުންތެއްގެ ތެރޭގަ އެ ދުމަށް ބަދަލުވެގެން އެ އަންނަނީ އިނގޭތޯ؟ އޭގެ މާނަޔަކީ އަދި އަލިފާނުގެ ހޫނު ނޫނަސް އޭގަ ކޮންމެސް ބާވަތެއްގެ ކެމިކަލް ރިއެކްޝަންއެއް ނުވަތަ ހީޓެއް އެބަ އުފެދެޔޭ އެއްކަލަ އެތި ކޮންވާޓް ވާން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އަދިވެސް ރިސާޗްތަކުން އެންމެ ބޮޑަށް ދެންމެ ހަމަ ފުޅު ފާހަގަކުރެއްވިހެން އޭގެ އިމްޕެކްޓް ނޭނގުން ކަމުގަ ވިޔަސް، ވިސްނާލީމަ ހަމަ ބުއްދިއެއް ވެސް އެބަ އެނގޭ މިދެންނެވި ހާލަތު، އެ ދިޔާ އެއްޗަކުން ގޭހަކަށް އޭތި ބަދަލުވާ ހާލަތު ފަޅި ސިކުންތެއްގެ ތެރޭގަ އަންނާނެ ގައިމު ބާރުގަދަ ކޮންމެސް ކަމެއް ހިނގައިގެން. އެހެންވީމަ މީ ހަމައެކަނި ކޮމަން ސެންސް ނުވަތަ ހަމަ ބުއްދިން ވިސްނާލާއިރުވެސް އަޅުގަނޑުމެންނަށް އެބަ އެނގެޔޭ މީގަ އެބަ ވާކަން ބައިވަރު އެހެން ކަންކަން. ދެން ހަމައެއާއެކު މި ނިކޮޓިން މީގަ ހަމަ ގިނަ އެއްޗީގަ ހިމެނޭ އިނގޭތޯ؟ މި ދެވިހިފުމުގެ ހަމަ އެންމެ ބާރުގަދަ އެއް މާއްދާ. ދެން ހަމައެއާއެކު އެ ނޫން ވެސް ކިތަންމެ ކަންތައްތަކެއް، ކިތަންމެ އެއްޗިތަކެއް މީގަ އެބަ ހިމެނޭ. މިހާރު ހަމަ އަޅުގަނޑުމެން ހަމަ ތަކުރާރުކޮށް އެ ވާހަކަ އެބަ ބުނެލަން ޖެހޭ. މިހާރު ސީދާ ހަމައެކަނި ރާއްޖެ ގެނެސް ނުވަތަ އަޅުގަނޑުމެން ގޭގަ އެއަށް މަސްތުވާތަކެތި އެޑް ކުރަނީކީ ނޫން. ސީދާ ހަމަ އޮރިޖިނަލް ޕެކޭޖުގަ ތަފާތު ހާލަތުގެ ތަފާތު ބާވަތުގެ މަސްތުވާތަކެތި އެއަށް އެއް ކުރެވިގެން ރާއްޖެ އިމްޕޯޓް ވެސް ހަމަ ކުރެވެމުން ދަނީ އިނގޭތޯ؟ ދެން ހަމަ އެއާއެކު އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން މި ޒަމާނަކީ މަސްތުވުމަށްޓަކާ މީގެ ކުރީގަ ބޭނުންކުރަމުން ދިޔަ މަސްތީ ވައްތަރުތައް މުޅިން ބަދަލުވެ، ސިންތެޓިކް ޑްރަގަށް ބަދަލުވެފައި ޒަމާން. އެހެންވީމަ ހަމަ މަސްތުވާ ތަފާތު އަޅުގަނޑުމެން އަޑުވެސް ނާހާ ޒާތުގެ ނުވަތަ އެއަށް ނަންވެސް ދޭން ނޭނގޭ ޒާތުގެ އެއްޗިހި ވޭޕްގެ ތެރެއިން އައުމަކީ ހަމަ ވަރަށް ކާރި ކަމެއް. އެކަހަލަ ކަންކަން އަޅުގަނޑުމެންނަށް މަދުން ނަމަވެސް އެބަ ތަޖުރިބާ ކުރެވޭ. އަޅުގަނޑުގެ ދެން އިން ސުވާލު ފައްޓާނެ އެހެންވީމަ ރާޝިދު އިނގޭތޯ މި ހާއްސަ ގޮތެއްގަ ނެޝަނަލް ޑްރަގް އޭޖެންސީގެ އެކްޓިން ސީއީއޯއެއް ގޮތުގަ ހުންނަވާތީ އައިސް އެކު އެކީގަ މި ސުވާލު ވަރަށް ބޮޑަށް އެކަމާ އައިސް އެބަ ގުޅޭ. އަޅުގަނޑުމެން މި ދައްކަނީ އެޑިކްޓިވް ނުވަތަ ދެވި ހިފާ ޒާތުގެ އެއްޗެއް ގޮތުގަ އަނެއް ބެދެވޭ އެއްޗެއް ގޮތުގަ ވޭޕް އަދި މާ ބޮޑަށް ސިގިރޭޓަށް ވުރެ ވެސް ބޮޑަށް އޭގެ އިމްޕްލިކޭޝަންސްތައް ވަރަށް ބޮޑެތި. އެހެންވީމަ މީގަ އަނެއް މި އަޅުގަނޑަށް ހަމަ ހިތަށް އަރަނީ ޑޮކްޓަރުން އެބަ ވިދާޅުވޭ މީގަ ވަރަށް ނުރައްކާ ބޮޑޭ. ތި ފާހަގަކުރެއްވިހެން ތިން ބޭފުޅުންގެ ވާހަކަފުޅު އަޅުގަނޑަށް އެނގޭ ނުރައްކާ ހުރި މިންވަރު ވަރަށް ބޮޑުކަން. އެހެންނަމަވެސް ކޮންކޮން ނުރައްކާތެއްކަން ސީދާ ލިސްޓުކޮށްލާފަ ކިޔާދޭން ދަތިކަން މީގެ. އިނގޭތޯ ދެން ހާއްސަ ގޮތެއްގަ މިހާރު ޑްރަގްސްގެ ބާވަތްތަކާ އެއްޗިހި މީގަ އެކުލެވިގެން ބޭނުން ކުރެވެމުން ދާތީއާ ވެސް އެކީގަ ކޮބާތޯ ތިބޭފުޅުންނަށް މިހާރު މި ފާހަގަކުރެވިފައިވާ ކަންކަމަކީ މީގެން ލިބޭ ގެއްލުންތަކުގެ ތެރޭގަ ކިހާ ބޮޑެތި ގެއްލުންތަކެއްތޯ މި ފާހަގަކުރެވިފަ މި ވަނީ ބޭނުންކުރާ ފަރާތްތަކުން ކޮމަން ގޮތުގަ މި ދެންނެވިހެން. އިނގޭތޯ؟ މި އަޅުގަނޑު ގަބޫލު ކުރަނީ އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ މިވަރުގެ އުނދަގޫ، އިނގޭތޯ، ޕަބްލިކް ހަމަ ބަލައިގަންނަން އުނދަގޫ މިވަރުގެ ޑިސިޝަންއެއް ނެންގެވި މައިގަނޑު އެއް ސަބަބަކީ ވެސް މި ވޭޕްގެ ސަބަބުން މަސްތުވާތަކެތި ފެތުރުމާ އަދި ހާއްސަކޮށް ވަރަށް ތުއްތު ކުދިންނަށް މި ވާނުވާ ނޭނގި، އަދި ހާއްސަ ބެލެނިވެރިންނަށް ވެސް މި ވަނީ ކީއްކަން ނޭނގި ވަރަށް ބޮޑެތި ގެއްލުންތަކާ ނުރައްކަލުގެ ތެރެއަށް ހުށައެޅިގެން ދާތީ ކަމަށް. އިނގޭތޯ؟ އާދެ. އެހެމަ އެ ދެން ހަމަ އުފާވެރި ކަމެއް ހަމަ ކުރީގަ ވެސް ޑެޕިއުޓީ މިނިސްޓަރ ފާހަގަކުރެއްވިހެން، އެހެން ފަރާތްތަކަށް ނަންގަވަން ވަރަށް އުނދަގޫވެފަ އޮތް ޑިސިޝަންއެއް ނެންގެވި. ހަމަ އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް ތަނުގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ މިފަދަ އަޅުގަނޑުމެންގެ މުޖްތަމަޢަށް ދުޅަހެޔޮ މުހިއްމު ނިންމުންތައް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ ޝައްކެއް ނެތް ނިންމާނެ ކަމަށް. އިނގޭތޯ؟ މި ވޭޕާ ހާއްސަކޮށް ވޭޕުގެ ވާހަކަ ދައްކާއިރު، ވޭޕު މިވަގުތު މަސްތު ވުމަށް ބޭނުންކުރާ މައިގަނޑު އެއް ވަސީލަތް ކަމަށް ވެފަ މިއޮތީ. އިނގޭތޯ؟ ދެން އެ ވާހަކައަށްވުރެން ބޮޑަށް އަޅުގަނޑު ދައްކާލަން ބޭނުންވަނީ އެޑިކްޝަންގެ ވާހަކަ. އިނގޭތޯ؟ ދެވި ހިފުމުގެ ވާހަކަ. ދެވި ހިފުމުގަ މިއަދު ސައިންސުން ވަރަށް ސާފުކޮށް އެބަ ބުނެދޭ އަޅުގަނޑުމެން އިންސާނުން މައިގަނޑު ގޮތެއްގަ ވިސްނުމާ ފިކުރުގަ ހުސް ވަގުތުތަކެއް އަންނަ ކަމަށް ވަންޏާމު، ކޮންމެސް ކަމަކަށް ދެވި ހިފާ ކަމެއް ކުރާނެ. އިނގޭތޯ؟ ކޮންމެސް ކަމަކަށް ދެވި ހިފާ. ދެން އެންމެ މަސްތުވާތަކެއްޗަކަށް ނޫން ދާނެ. ހަމަ ތެރެއިން ގިނަ މީހުން މިހާރު ސްމާޓްފޯން އެޑިކްޝަންގަ މި އުޅެނީ. އިނގޭތޯ؟ މިހާރު އޭތި ދެވިހިފާފަ ހުރި މިންވަރު ފެންނަ މިންވަރަކީ، ސައިކަލުން ނައްޓާލައިގެން ގެއިން ކޮންމެސް ތާކަށް މިދަނީ ކުޑަ ކުޑަ ވަގުތުކޮޅެއް. އެއީ އަޅުގަނޑުމެން ފޯނު ވެސް އަތަށް ނަގަން ނުޖެހޭ ވަގުތުކޮޅެއް، އަޅުގަނޑުމެން މަގުމައްޗަށް ސަމާލުވެގެން އިންނަން ޖެހޭ ވަގުތުކޮޅު. ގައިމު ކިހާވަރަކަށް އާޖް ހުންނާތީތޯ، ކިހާވަރަކަށް ކްރޭވިންސް އަންނާތީތޯ، އެ ދަމުން ދަމުން ވެސް ޖީބުން ނަގާފަ މި ދަމާލެވެނީ. އޭގެ ދެވި ހިފާފަ ހުރި މިންވަރު ގާތްގަނޑަކަށް ދައްކާދޭ އަމަލެކޭ އަޅުގަނޑަށް މި ގަބޫލު ކުރެވެނީ. އެހެމަ އެހާ އޮފުންކޮށް، އެހާ އަވަސްއަވަހަށް ބޮވެމުން މި ދަނީ އަސްލުގަ ވަރަށް ނުރައްކާ އެއްޗެއް. އަޅުގަނޑު ދެން މި ދެން ހެއްވާ ވާހަކަވެސް ވެދާނެ، އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ވަރަށް މާ ރަނގަޅޭ ލޮލިޕޮޕެއް ކަހަލަ އެއްޗެއް އަނގައަށް ލާ، ޗުއިންގަމެއް ކަހަލަ އެއްޗެއް އަނގައަށް ލާން އުޅުން. އެ މީރު ރަހަ ލައްވާލުން ކަމަށް ވަންޏާ. އިނގޭތޯ؟ ދެން ދެވި ހިފުމުގަ ހާއްސަކޮށް ހަށިގަނޑުގެ ތެރެއަށް މިދާ ކެމިކަލްތަކާ އަދި އެނޫނަސް ނިކޮޓީން ވިޔަސް އަދި ނާކޮޓިކްސް ކަމުގަ ވިޔަސް އެ ދާ އެއްޗަކުން އަޅުގަނޑުމެންގެ ރިވޯޑް ސިސްޓަމަށް އެބަ ބަދަލު ގެނެ. މާނައަކީ ސިކުނޑީގެ އުސޫލުތަކާ ހަމަތަކަށް އެބަ ބޮޑު ބަދަލުތަކެއް ގެނެ. އަޅުގަނޑުމެންނަށް އުފާވެރިވާ ކަމެއް ނުވަތަ މީރު އެއްޗެއް ކާލެވުނީމާ، އެ ހާސިލް ކުރެވޭ އެ ރިވޯޑް ނުވަތަ އެ އުފާވެރިކަން ހާސިލްވުމަށް އެ ހޯމޯނަލީ ނުވަތަ ކެމިކަލީ އަންނަ ބަދަލުތައް މީގެން އެބަ ގެނެސްދޭ އެ އުފާވެރިކަން ނެތި. އެހެމަ ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ސިކުނޑި އޭގެ ޒާތުގަ އުފާވެރިކަން ދެނެގަނެގެން އެ އުފައްދާ ނުވަތަ އެ ކުރާ މަސައްކަތް ހުއްޓި، ބޭރުން މި ފޮނުވާލެވޭ ވަސީލަތުގެ މައްޗަށް އުފާވެރިކަމުގެ މަސައްކަތް އެބަ ބިނާވޭ. އެހެމަ ހުއްޓާލަން ވެސް އުނދަގޫވާ މައިގަނޑު ސަބަބަކީ ހުއްޓާލާ ހިސާބުން ހަގީގަތުގަ އުފާވެރިކަމެއް ލިބޭ ކަމެއް ކުރިމަތި ވިޔަސް، ސިކުނޑިން އޭރުގަ މީނަނީ އޮޅިފަ، އެއްކަލަ ކެމިކަލް ކޯލް އަންނަންދެން އޭތި މީންނަނީ އަދި އެ މަސައްކަތް ނުކޮށް. އެހެމަ މިކަހަލަ ބައިވަރު ޗޭންޖެސް ބަދަލުތަކެއް އެބައާދޭ އަޅުގަނޑުމެންގެ ވިސްނުމާ ފިކުރާ އެޔަށް ލިބިގެންދާ އާންމު ދިރިއުޅުމުގެ ޒާތީ ދިރިއުޅުމުގެ އެތައް ކަމަކަށް މީގެ ބުރޫ އަރާ އަޅުގަނޑުމެންގެ ހަމަތަކާ އުސޫލުތައް މި އޮންނަ ފިތުރަތުގެ އުސޫލުން ބޭރުވެ، ދޭދޭ ގުޅުންތައްވެސް ބުރޫ އަރަނީ، ދެމަފިރިންގެ ގުޅުންތައްވެސް ދަރިންނާ މުހާތަބު ކުރެވޭ މިންވަރުވެސް އެބަ ތަފާތުވޭ. ހެނދުނު ތެދުވާ ގޮތަށް އެ ވޭޕް ނުވަތަ އެ އެޑިކްޓްވެފަ ހުންނަ އެއްޗެއް ބޭނުންކޮށް ނުލެވޭ ހާލަތުގަ މުޅި ދުވަހުގެ މޫޑު ޚަރާބުވެ މަސައްކަތް ނުކުރެވޭ ހާލަތުގަ. 52 ހަފްތާ ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް. އެދުވަސް މިއޮށް އައީ. ލިބެ، ލިބެ. ފޯނުގައިވި މުޅި ހަޔާތާ ނެޓުން ގުޅިލަނީތަ ކޮން މީސްއަކީ؟ މޭޒުގަ އެ ފެށި ގޭމުގަ ކުޅުނު ސްޕީޑުގަ އެ ޕަބްޖީގަނޑާ. ސްނެޕް ކުރޭ އެ ސަކަ މީމްތަކާ އެ ފުރި ފީޑުގަ އެ ޓިކްޓޮކު ފުރާ އެ ފިޓު ޗެކުތަކާ ވެ އޯޖީ ފަށާ އެ ސަޅި ޓްރެންޑަކާ އެކީ ވަޖިދުވާ. މިއޮތީ އެދުވަސް އައިސްފަ. ފުރުސަތު ލިބުނީ ޓެކްނޮލޮޖީ ލިބި ކުރިއެރުމާއެކު ހަރުފަތުގަ ތިބެ ހުސް ވަގުތާ ވަގުތުން އުފަލާ ލިބި ހުވަފެންތައް ކުލަވެއްޖެ ލިބިފަ. ޖައްސާލީމަ 5G ލިބޭ. ޖައްސާލީމަ 5G ލިބޭ. ޖައްސާލީމަ 5G ލިބޭ. ޖައްސާލީމަ 5G ލިބޭ. ހަލޯ؟ ދިވެހިރާއްޖޭގެ ޓެލެކޮމް ދާއިރާއަށް ބޮޑު އިންގިލާބެއް ގެނުވައިދިނީ 2005 ވަނަ އަހަރު. އޭރުގެ ކުރިއެރުމުން މިއަދުގެ ދިރިއުޅުން ފުރިހަމަކޮށްދިން. އެންމެންގެ ހިޔާލުތައް އަޑުއަހާ، ބޭނުންތަކަށް އިޖާބަދިން. ދިމާވާ ދަތިތަކަށް އެތަކެއް ހައްލެއް ހޯދައިދިން. މިއަދު އުރީދޫއިން އަނެއްކާވެސް ވަރަށް ފަހުރުވެރި ކަމާއެކު މި ފޯރުކޮށްދޭން ފެށީ މުޅި ރާއްޖެއަށް 5G. މިހާރު ރާއްޖޭގެ 60% މީހުންނަށް 5Gގެ ހިދުމަތް ލިބިގެންދާނެ. މުޅިން އާ ސްޕީޑެއް ތަޖުރިބާކޮށްލުމަށް 5G ޖައްސާލާ. އޭރުވެސް، މިހާރުވެސް، އަދި މާދަމާވެސް އުރީދޫއާއެކު އެންމެ ކުރީގަ. ހަދިޔާ، ހަދިޔާ، ހަދިޔާ! ރާސްޓަސް ކޮށްގެން ސަޕްރައިޒަކަށް ހުސްވެސް ހަދިޔާ! އެޕަލް ޓީވީއާ އައިފޯނުން ފެށިގެން ސެމްސަން ގެލެކްސީ ބަޑްސް އަދި ވޮޗް ވެސް. ނުވިތާކަށް އެއާ ފްރަޔަރ، ޓީޝާޓް، ބެޓް، ބޯޅަ. ހަމަ ސަޕްރައިޒް ވާވަރަށް އެކި ވައްތަރުގެ ހަދިޔާ. ކޮންމެ ފިހާރައަކުން ރާސްޓަސް ކުރިޔަސް ޕްރޮމޯޝަންގަ ބައިވެރިވެވޭނެ. ރާސްޓަސް ސަޕްރައިޒް ކުރިއަށް ދާނީ 31 ޑިސެމްބަރުގެ ނިޔަލަށް. ވަރަށް ރަނގަޅު ޕޮއިންޓްތަކެއް ފާހަގަކުރެއްވި އެޑިކްޝަންއާ ގުޅުވައިގެން އަދި ހާއްސަ ގޮތެއްގަ އަނެއް މި ގިނަ ބޭފުޅުންނަށް މީތި ވިސްނިފަވާ ގޮތްވެސް ވަރަށް ބޮޑަށް ތަފާތު. އެޑިކްޓް ވަނީ ކީއްވެކަން ވެސް ވަރަށް ރަނގަޅަށް ވިދާޅުވެ ދެއްވައިފި. އަނެއް މިނިސްޓްރީގެ ފަރާތުން އިނގޭތޯ މި ތިބޭފުޅުންގެ މި އަނެއް ވުޒާރާއިން މި ސިޔާސަތު މިކަން މަނާކުރުމަށް ގެންގުޅުނު ސިޔާސަތު ކިހާވަރެއްގެ ޗެލެންޖަކަށް ވެގެން ދިޔަތޯ؟ އަދި މިކަމުގެ އަނެއް މިކަން މިގޮތުގަ ދެމެހެއްޓުމަށްޓަކާ، މި މަނާކުރެވިފައި އޮތުން މިގޮތުގަ ދެމެހެއްޓުމަށްޓަކާ ކިހާ މަސައްކަތެއް ތިބޭފުޅުން ކުރެވުމަށް ތައްޔާރުވެފަ ވޭތޯ މިހާރު؟ އާދެ، މި ކުރިން ފާހަގަކުރި މި ވަރަށް ޒަމާން ވެއްޖެ އަސްލުގަ. މި ހަމަ މި ދެންނެވި ގާތްގަނޑަކަށް 2019 އިން ފެށިގެން މި ވޭޕްގެ ކަންތައް. މި ޑޮކްޓަރުންނާ ސިއްހީ ދާއިރާގެ މަސައްކަތް ކުރާ ބޭފުޅުން މީގެ ނުރައްކަލުގެ ވާހަކަ ދައްކަވަމުން މިއައީ. ދެން ކުރިން ފާހަގަކުރިހެން މި ކުރީގަސް ހަމަ މި ވޭޕް މަނާކުރުމުގަ ވަރަށް ބައިވަރު މަސައްކަތެއް ކޮށް، އެހެންނަމަވެސް މީގަ އަތްލަން ނުކެރި މި ހަމަ ދޫވެގެން މި ދިޔައީ. މި އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ސިއްހީ ދާއިރާގަ މި ހުންނަ ނުރައްކާތައް ޑޮކްޓަރުންނާ އެ ދާއިރާގެ މަސައްކަތް ކުރާ ބޭފުޅުން އެ ދެއްވާ ލަފާ އެއީ މި ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބޮޑަށް އެއަށް ރިއާޔަތް ކުރައްވާފަ މި ބޮޑު ނިންމުމެއް ނިންމެވި. އެއާ އެއްކޮށް މި އަޅުމެން ހަމަ މިނިސްޓްރީގަ ނެޝަނަލް ޓޮބޭކޯ ޕްރޮގްރާމެއް އޮވޭ. މި ހަމަ ޒަމާން ވަންދެން މި މަސައްކަތު ވަރަށް ބައިވަރު މަސައްކަތެއް ކުރެވިފަ. ދެން މި ބޭންއާ އެއްކޮށް އަޅުމެން މިހާރު މުޅި ރާއްޖޭގެ ހަމަ ކޮންމެ ރަށެއްގަ މި ޓޮބޭކޯ ސެސޭޝަން ސަރވިސް ދިނުމަށްޓަކާ މި ބޭފުޅަކު ޓްރޭން ކުރެވިފަވާނެ. މި އަޅުމެން މި މަސައްކަތް ކުރަނީ އިރާދަ ކުރެއްވިއްޔާ 15 ޑިސެމްބަރުގެ ކުރިއަށް މުޅި ރާއްޖޭގެ މި ސަރވިސް ދިނުންކަން އަޅުމެން އެ ޔަގީން ކުރާނެ. ކޮންމެ އަތޮޅެއްގަ، ކޮންމެ ރަށެއްގަ މި ކަމާ އެކީ އަންނަ ހުރިހާ ހާލަތަކަށް ތައްޔާރުވުމަށްޓަކާ ކުރަންޖެހޭ ހުރިހާ މަސައްކަތެއް އަޅުމެން މިހާރު ވަރަށް، ވަރަށް ބޮޑު އިސްކަމެއް ދީގެން ކުރެވެމުން ދަނީ. މި ދަންނަވާހެން ރާއްޖެ ކިހިނެއްތޯ އަޅުމެންނަށް މީގަ މި ގަމް ދީގެންތޯ ނޫނީ މީގަ ކިހިނެއްތޯ އެ ކަންކަން އަޅުމެން ބަލާފަ އެޔަށް އަޅަންޖެހޭ ހަމަ ހުރިހާ ފިޔަވަޅުތަކެއް މި ދަންނަވާހެން މި ހުރިހާ ޓްރޭނިންއެއް މިހާރު ވާނެ އަޅުމެން ދެވިފަ. ދެން މި ސްކޫލް ކުދިންނާ މި ޒުވާނުންނާ މި ހުރިހާ އާބާދީއަކަށް މި ފޯކަސް މަސައްކަތަކެއް އަޅުމެން އެބަ ކުރަމާ. އަޅުމެން ހަމަ މި ވަރަށް ސާބިތުކަމާއެކު ހަމަ ދަންނަވަން ބޭނުން ހަމަ އަޅުމެން އިރާދަ ކުރެއްވިއްޔާ މިކަމުގަ މި ވާންޖެހޭ ހަމަ ހުރިހާ ތައްޔާރީތަކެއް އަޅުމެން ވެގެންނޭ މި ތިބީ. އިރާދަ ކުރެއްވިއްޔާ މިކަމުގަ ދިމާވާ ހުރިހާ ދަތިތަކަށް އަޅުމެން ހަމަ ހަމަ މަސައްކަތް ކޮށްދޭނަން. ހަމަ އަޅުމެން މި ބޭނުންވަނީ މި ރާއްޖެއަކީ ރަނގަޅު ސިއްހީ ސިއްހީ ގޮތުން ދުޅަހެޔޮ މުޖުތަމައެއް ބިނާކުރަން. އެހެންވީމަ މި ހާއްސަކޮށް މިއާ ގުޅިގެން އަޅުގަނޑު ގަބޫލުކުރަން ހަމަ ބައެއްކަހަލަ ކަންކަން ދިމާވާނެ. މި ދަންނަވަނީ ހަމަ ފާހަގަކުރޭ މި ވަރަށް ބޮޑަށް ދެވިފާ ހުރި ކަމެއްގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. ހަމަ މިއާ އެއްކޮށް އަންނާނެ ހަމަ އެ ހުރިހާ ހާލަތަކަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ތައްޔާރު. އާދެ. 50 އަހަރަށް ވުރެ ގިނަ އަހަރު އިނގޭތޯ ހެލްތް ސެކްޓަރގެ ހިދުމަތް ކުރައްވާފަ ހުންނެވީމަ ވަރަށް ގިނަ ބަދަލުތަކެއް ހުންނާނެ ފެނިފަ، އެހެންނޫންތޯ؟ އަޅުގަނޑުމެންނަށް މި އެކި އެކި ތަފާތު މި އެޑިކްޝަންސްތަކުން، ބަލިތަކުން އަދި ބޭނުންކުރެވޭ، އަނި މި ހޮބީއެއް ގޮތުގަ ބޭނުންކުރެވޭ ބައެއް ކަހަލަ ކަންކަމުގެ ސަބަބުން އަރާ ކަންތައްތަކާ މިކަންކަން ހުންނާނެ ވަރަށް ބޮޑަށް ދިރާސާ ކުރެވިފަ. މިހާރު މި ޒަމާނަކީ ރާއްޖޭގެ އާބާދީގެ މި ނިސްބަތަށް ބަލާއިރު ގާތްގަނޑަކަށް ނާރާ ބަލިތަކަށް ވުރެ އެ ގެންގުޅެވޭ ލައިފް ސްޓައިލްގެ ސަބަބުން ގާތްގަނޑަކަށް އަރާ ބަލިތައް ގިނަވާ ވެފައި ކަމަށް އަޅުގަނޑުމެން ތަފާސް ހިސާބުތަކުން ދައްކާ ދުވަސްވަރެއް އިނގޭތޯ. އެގޮތުން މި އަނި ދުންފަތާ ވޭޕުގެ ސަބަބުން މިކަމަށް ކިހާވަރަކަށް މަގުފަހި ވާނެ ކަމަށް ގަބޫލުފުޅު ކުރައްވަންތޯ؟ ވަރަށް ފުޅާ ދާއިރާއަކަށް މީގެ އަސަރު ކުރަމުން މިދަނީ. އެއްތޯ؟ އަޅުގަނޑު ރާއްޖޭގެ އުތުރަށާ ދެކުނަށް ބަލާލާއިރު، ދުންފަތް އިސްތިމާލު ކުރާ މީހުން ނެތް ރަށެއް ނޫޅޭނެ. ދުންފަތް އިސްތިމާލުން އޭރު އަޅުގަނޑުމެން ހީކުރި ކަންތައްތަކަށްވުރެ މާ ބޮޑެތި ކަންތައްތަކެއް މިހާރު އެއާ ގުޅިގެން މި ކުރިމަތިވަނީ. މިހާރު ވޭޕް ބޭނުންކުރާ މީހުން ސިކުނޑިއަށް އަންނަ ބަދަލުތަކުގެ ވާހަކަ ދެންމެ ވިދާޅުވި. ބައެއް މީހުން ހަނދާން ނެތޭ. އެކަން އިހުސާސެއް ނުކުރެވޭ އިނގޭތޯ. އެއީ ކީއްވެތޯ؟ މަޑުމަޑުން އެކަން އަންނަނީ، ކުއްލިއަކަށް ނޫން. އެ ވަރަށް މަޑުމަޑުން އަންނަމުންދާ ބަދަލުތަކެއް ކަމަށް ވާތީ، އެކަން އެ މީހުންނަކަށް، އެ ބޭނުންކުރާ މީހުންނަކަށް އިހުސާސެއް ނުކުރެވޭ މިހެން މި ވަނީ ކީއްވެ. އެމީހުންގެ މިޒާޖާ ތަބީއަތަށް އޭގެ ސަބަބުން އެ ކުރާ އަސަރު. މިސާލަކަށް ކުއްލިއަކަށް ރުޅިގަދަވުން. ކުއްލިއަކަށް އޭނައަށް އޭނަ އޮޅުން. އޭނަ ކިހާވަރެއްގެ މީހެއްކަން، އޭނަ ކޮންކަމެއްތޯ، އޭނަ މަސްއޫލިއްޔަތަކީ ކޮބާކަން ނޭނގުން. އަނެއްކާ ހަމަ އެއާއެކު ލޮލު ހާލު މަޑުމަޑުން ބަދަލުވަމުން ދިޔުން. މިހާރު އެއީ މި އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ ތިން ކަންތައް. އެއީ ސިކުނޑީގެ މައްސަލަޔާ، އޭނަގެ ތަބީއަތާ އޮޅުމަށާ އެ އަންނަ ބަދަލުތަކާ، ދެން އަނެއްކާ ލޮލުގެ މައްސަލަ. އެކަ މައްސަލަ އަންނަނީ މަޑުމަޑުން. މިހާރު މިސާލަކަށް އަޅުގަނޑުމެންނަށް ފަސޭހަ ނުކުރެވޭ ބައެއް، ފަސޭހަ ކުރަން އުނދަގޫ ބައެއް ލޮލުގެ ބަލިތައް އެބަ އުޅޭ. އެ ބަލިތަކަށް އެބަ މަގުފަހިވޭ. ކެޓްރެކްޓު މައްސަލަ އެބަ ދިމާވޭ. އެކަމް މިކަންތައް މި ދިމާވަނީ މަޑުމަޑުން ލަސްލަހުން ކަމަށް ވާތީ، އެކަން އަޅުގަނޑުމެންނަށް އާއެކޭ ބުނަން ތަންކޮޅެއް ދަތިވެގެން މިއުޅެނީ. އެކަމަކު ހަނދާން ބަހައްޓަންވީ ކަމަކީ މުސްތަގުބަލުގަ އަޅުގަނޑުމެންނަށް މިކަމުން ކުރިމަތިވާނެ މައްސަލަތައް. އަނެއްކާ އަޅުގަނޑުމެން މި ބޭނުންކުރަނީ އެ ގޭތެރޭގަ. ގޭތެރޭގަ ބޭނުންކުރާ ކަމަށް ވަންޏާ އެއީކީ އެއްވެސް ކަމަކަށް އަޅުގަނޑުމެންނަކަށް ގަބޫލެއް ނުކުރޭ. އަޅުގަނޑު ފެންނަނީ މި ދެން ހަމަ އެއްވެސް ކަމެއް ނޫނޭ މި. ދެން މީގެ ވަސް ދުވާލީމަ ގޭތެރޭގަ ވަސް ވެސް ރަނގަޅުވަނީ. އެކަމަކު އެ ވަސް ގޮސް މި ޖެހެނީ ބާލީސްތަކުގަ ނޫނީ ދަމާފަ ކޮރިޑޯރުގެ ފޮތިތަކުގަ، ގަމީހުގަ، މޮންޑުގަ، ފަޓްލޫނުގަ. ދެން އަނެއްކާ ވާތޯ އޭނަގެ ދަރިންނާ މީހުން ކާރި، ދަރިން އެ ކުދިންތައް ކާރީގަ ތިބެގެން މި ބޭނުންކުރަނީ. އެ ކުދިންނަށް އެވާ ގެއްލުންތައް. މިސާލަކަށް އޭގެ ސަބަބުން ކުދިންނަށް މުސްތަގުބަލަށް ކުއްލިއަކަށް ނޫން މި ދަންނަވާހެން. އޭގެ ސަބަބުން އެބަ ޖެހޭ ސްޓްރޯކް ޖެހޭ އެބަ ކުޑަކުދިންނަށް. އަނެއްކާ ދެންމެ ލޮލުގެ ކަންތައް އެބަދޭ. އޭނަގެ ކުދިންގެ ހަނދާނަށް އެބަ ބަދަލު އާދޭ. އެ ފިލާވަޅު އެއްޗެހިތައް ދަސްކުރުމާ ކަންތައްތަކުގަ އެ ތަޖުރިބާ ކުރަން ޖެހޭ ކަންތައްތައް އެބަ ބޮޑުވޭ. މި ކޮންމެ ކަމަކީ ވެސް އަނެއްކާ ނޭވާ ހިއްލުމުގެ ކަންތައް، ނޭވާ އުނދަގޫ ކުރުން، ނޭވާ ކުރުވުން، ނޭވާ މި އަޅުގަނޑުމެން ކުރިން މި ދާހެން އެސްމެޓިކް ކޭހަކަށް އަދި ނުވިކަމުގަ ނޭވާ ކުރުވެ އޭނަ ކަންތައްތައް ކުރާއިރު ތަންކޮޅެއް ދުރަށް ހިނގާލަން ވެއްޖިއްޔާ، އެ މަޑުމަޑުން އޭނާޔަށް އެބަ ނޭވާލުމުގަ ދަތި އުނދަގޫވާ ގޮތް ދިމާ. މިއިން ކޮންމެ ކަމަކީ މިކަމުގެ ތެރޭގަ ހުރި ކަންތައްތައް. އަޅުގަނޑުމެން މި ބޭނުންކުރަނީ ގޭގަ. ދެން ނޫނީ އަޅުގަނޑުމެން ބޭނުންކުރަނީ ސްކޫލް ކައިރީގަ ކުދިން މިހާސާގެ ދަރިން ބަލާ ގޮސް ތިބޭއިރު. ނޫނީ އަޅުގަނޑުމެން ބޭނުންކުރަނީ ކޮންމެވެސް ހޮސްޕިޓަލާ ތަންކޮޅެއް ކައިރި ހިސާބެއްގަ އެތަނަށް ގޮސް މީހުން ގިނަވާ ތަންތަން. މިއިން ކޮންމެ ކަމެއް ތަނެއްގަ އެކަން ކުރުމުގެ ސަބަބުން ވެސް އެ އެންމެންނަށް އޭގެ ސަބަބުން ކުރާ އަސަރު އެމީހުންނަށް ދާނީ އެ ހިފާ އެ ލިބުނު އަސަރާއެކު ގެޔަށް އޭގެ ސަބަބުން މަޑުމަޑުން އޭގެ ބަދަލުތައް އަންނަމުން ދާކަން އޭނަ އިހްސާސްވާނީ ތަންކޮޅެއް ފަހުން. އެ ހިސާބަށް ދާއިރު އޮންނާނީ އެއްކަހެން ކަން އަތް ދޫކޮށްލާ ހިސާބަށް ގޮއްސަ ނުވަތަ ދެން ހަދާނީ ކިހިނެއްބާވައޭ ޑޮކްޓަރު ވެސް ނުވަތަ އޭނަ ވެސް އަމިއްލަ އޭނަ ފެމިލީ ވެސް ދެން ހަދާނީ ކިހިނެއްބާވައޭ ހީވާ ހިސާބަށް ގޮއްސަ. ވަރަށް ވެސް މުހިންމު ވާހަކަފުޅެއް އިނގޭތޯ ތި ފާހަގަކުރެއްވީ. ހަމަ ލައިފް ސްޓައިލަށް ތިޔަ ބަދަލުތައް ތި ގެނެސްދެއްވީ. އެ ގްރެޖުއަލީ މި އަންނަނީ އެ ބަދަލު އަމިއްލައަށް ވެސް އޭތި ނޯޓިސް ނުކުރެވޭހާ ސްލޯކޮށްނޭ މީތި މި މޫވްމަންޓް މި އުޅެނީ. އެހެންވީމަ، އޭގެ ޒާތުގަވެސް ނުރައްކަލެއް އަޅުގަނޑުމެން ފެނުނީތާ ދެއްތޯ. ހުސްއެކަނި އެ ބޭނުންކޮށްގެން ސިއްހަތަށް މިވާ ގެއްލުމުގެ އިތުރަށް، ދިރިއުޅުމުގެ އުޅޭ އުޅުމުން ވެސް އޭގެ ނުރައްކާތައް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. ޕޮލިސީ ލެވެލްގެ ކުޑަ ސުވާލެއް އަޅުގަނޑު ހަމަ އަނެއް ބޭނުންވޭ އިނގޭތޯ އަނެއް ކޮށްލަން ހަމަ އިނގޭތޯ. ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީގެ ފަރާތުން ވަރަށް ގިނަ ކަންކަން ރެގިއުލޭޓް ކުރުމާ މިކަންކަން އަނެއް މި މެންޑޭޓްގެ ތެރޭގަ އެބަ ހުރި. އެހެންކަމުން މިހާރު ވޭޕް މަނާ ކުރެވިފަ މި ވަނީ. އެހެންވީމަ މަނާ ކުރެވިފަވާ އޮތް އޮތުން ތަންފީޒު ކުރުން ކުރުމުގެ މަރުހަލާގެ ތެރޭގަ އިސްކޮށް އުޅުއްވާނެ ދެއްތޯ ކޮންމެސް ފަރާތްތަކެއް މަތި ކުރައްވާފަ ވާނެ ތިބޭފުޅުންނާ ގުޅުންހުރި ބައެއް މުއައްސަސާތަކަށް އެކަންކަން. ކިހިނެއްތޯ ތިބޭފުޅުން އެކަންކަން މި ބެލެހެއްޓުމާ އަދި މިކަންކަން މި މުޖްތަމަޢު ތެރޭގަ އެކި އެކައްޗަކަށް ހުއްޓުވާ މިކަންކަން ކޮންޓްރޯލް ކުރުމަށްޓަކާ ކޮންކަހަލަ ފިޔަވަޅުތަކެއްތޯ ތިބޭފުޅުން އަޅުއްވަނީ؟ މި އަޅުމެންނަށް މި ހާއްސަކޮށް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ މިނިސްޓްރީއަށް މީގަ ވަރަށް ބޮޑު ޒިންމާތަކެއް. އަދި ހާއްސަކޮށް އަޅުމެންގެ އަމްބްރެލާގެ ދަށުގަ މިއާ ގުޅުންހުރި ވަރަށް ގިނަ މުއައްސަސާތަކެއް ވެސް މި ހިމެނީ. އިނގޭތޯ، އެ ތަންފީޒީ މުއައްސަސާތައް. ދެން މީގަ އަޅުން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ އެއް ކަމަކީ، އަޅުމެންގެ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ މި ކަން އިއުލާނު ކުރެއްވިއިރުގަ ވަރަށް ސާފުކޮށް ވިދާޅުވި، މިއާ ގުޅިފަހުރި ވަށާގެންވާ ކަންތައްތަކަށް ރިއާޔަތްކޮށް، އެކަމުގަ ވެސް މަސައްކަތް ކުރައްވާނެ ކަން. މާނަޔަކީ، މިކަމުގެ ސަބަބުން އަންނަ ނަފްސާނީ އަދި އެނޫން ވެސް އުނދަގޫތަކާ، ޖިސްމާނީ ވެސް އުނދަގޫތަކުން އަރާގަތުމަށް ވެސް އެހީތެރިވެދޭނަމޭ. ހަމަ އެއާއެކު އެނޫން ވެސް މިއާ ގުޅުން ހުރި ކަންކަމުގަ އާއިލީ ގޮތުން ވެސް އެހުރި ޗެލެންޖެއް ވެއްޖިއްޔާ ވެސް ހަމަ އެކަމުގަ މަގުފަހި ކޮށްދޭނަމޭ އެކަންކަމުން އަރާގަންނަން. އެހެންވީމަ އަޅުގަނޑު ހަމަ ޝައްކެއް ނުކުރަން ތަންފީޒު ކުރުމުގަ އިނގޭތޯ މި ހަމަ އެއްވެސް ދުލެއް އަޅުގަނޑުމެން ނުދޭނަން. މިހާތަނަށް ވެސް ދިވެހިރާއްޖޭގަ މިއާ އަދި މިނޫން ވެސް ވަރަށް ގިނަ ސިއްހީ ކަންކަމާ ގުޅުންހުރި ގާނޫނުތައް އެބަހުރި ވަރަށް ރަނގަޅު ފެންވަރަކަށް. ބައިނަލްއަގްވާމީ ގޮތުން ހަމަ ބަލާލާއިރު ހަމަ އެންމެ ހައި ލެވެލްގަ މިންކުރެވޭ ގާނޫނުތައް. އެހެންނަމަވެސް ތަންފީޒު ކުރުމުގަ އަޅުގަނޑުމެންނަށް މި އޮތީ އެންމެ ރަނގަޅަށް މިކަން ނުކުރެވިފަ. އޭގެ ސަބަބުން ގާނޫނުތައް މުގުރުމަކީ މާ ބޮޑު ކަމެއް ކަމަކަށް ގިނަ ބަޔަކަށް ނުބެލެވޭ. އިނގޭތޯ؟ އެހެންނަމަވެސް މިހާރު ފާހަގަ ކުރެވޭނެ ހަމަ އަޅުގަނޑުމެންގެ މި ވޭތުވެދިޔަ އެއް އަހަރު ދުވަހުގެ ތެރޭގަ އަޅުގަނޑުމެން ހާއްސަކޮށް ހަމަ ގާނޫނުތައް ތަންފީޒު ކުރުމުގަ އެކަންކަން ގެންދާ ގޮތް ވަރަށް ތަފާތޭ. ހަމަ ސީދާ ރައީސުލްޖުމްހޫރިއްޔާގެ ވަރަށް ބޮޑު އިސްކަމެއް އަހައްމިޔަތުކަމެއް ދެއްވާފަވާ ކަމެއް. އެއީ އަޅުގަނޑުމެންގެ މެންޑޭޓުގެ ތެރޭގަ ހިމެނޭ ކަމެއް ވީމަ އެކަންކަން އިރާދަކުރެއްވިޔާ ފުރިހަމަޔަށް ކުރެވޭނެ. އަދި ކުރުމަށްޓަކާ އަޅުން ހަމަ އެއްވެސް ޝައްކެއް ނުކުރަން އަޅުގަނޑުގެ މިނިސްޓާ ހަމަ އެކަންކަން އިމްޕްލިމެންޓް ކުރުއްވަން ހުރި ހުރިހާ ކަމެއް ކުރައްވާނެ. އިނގޭތޯ؟ ދެން ހަމަ މިއާ އެއްކޮށް އަޅުން ހަމަ ފާހަގަކޮށްލަން ބޭނުން މި ގާނޫނު ތަންފީޒު ކުރުމުގަ ހަމައެކަނި މި މޯލްޑިވްސް ޕޮލިސް ސަރވިސް ނުވަތަ އެނޫންވެސް މިއާ ގުޅުން ހުރި އެކަން ބަލަން މަގުމައްޗަށް ނުކުންނަ ބަޔަކަށް އެކަނި މިކަމެއް ނުކުރެވޭނެ. އިނގޭތޯ؟ މި އާންމު ރައްޔިތުންގެ އެހީތެރިކަން ބޭނުން، މި ކޮމިއުނިޓީ، މި މުޖްތަމަޢު. އެހެންވީމަ މުޖްތަމަޢުގެ ހަމަ ހުރިހާ ފަރުދުންނަކީ ވެސް މިއަށް އެހީތެރިވެދޭ، މިއަށް ބަސް ބުނާ ބަޔަކަށް އެބަ ވާންޖެހޭ. އަޅުމެންގެ މާޒީގެ ދުވަސްތައް އަދި ހަނދާން ނެތޭވަރެއް ނުވޭ. އަޅުމެން ކުޑައިރު ބޮޑުވެގެން އާއިރުގަސް ހަމަ އަޅުމެންގެ އަވަށްޓެރިންނަކީ އަޅުމެންގެ މައްޗަށް ނުފޫޒު ފޯރުވާ، ބާރު ފޯރުވާ، ގޮތް ކިޔާ، މަގު ދައްކާ ބައެއް. އިނގޭތޯ؟ އަޅުމެން ހަމަ ތާކުން ފެނިއްޖިއްޔާ އައިސް ގޭގަ ބުނާނެ. އޭރު ފޯނެއް ވެސް ނުހުންނާނެ. އެހެންނަމަވެސް މިއަދު އަޅުމެންނަށް އެއްބަނޑު މީހާ ނުވަތަ ބޮޑުބޭބެއަށްވެސް ފާޑު ނުކިޔޭ ހާލަތުގަ ގެތައް ބިނާވެގެން، އާއިލާތައް ބިނާވެގެން މިދަނީ. މީ އަޅުމެން ވަރަށް ކަންބޮޑުވާންޖެހޭ. މިފަދަ އިޖްތިމާޢީ ބޮޑެތި މައްސަލަތަކުން އަރާގަތުމަށް އޮތް ހުރަހަކަށް ވެސް އެކަން އެބަ ވެގެންދޭ. އެހެންވީމަ އަޅުން ހަމަ ޕަބްލިކަށް ހަމަ އިލްތިމާސް ކުރަން އަޅުމެން މި އިމްޕްލިމެންޓް ކުރަން. މި 15ން ފެށިގެން، ޑިސެމްބަރު 15ން ފެށިގެން އެއްކޮށް މަނާވެގެން ދާއިރު، ބޭނުންކުރުން ވެސް މަނާވެގެން ދާއިރުގަ މިއާ މެދުގަ ހަމަ މިނިސްޓްރީން ވަރަށް ގިނަ ގޮތްތަކެއް ތަރުތީބު ކުރައްވަމުން ގެންދަވާނެ. އަދި މިއާ ގުޅުންހުރި ހުރިހާ މުއައްސަސާތަކުން ވެސް އެކަމަށް މަސައްކަތް ކުރަމުން ގެންދަވާނެ. އެހެންވީމަ އޭގެ ތެރޭގަ ހަމަ ޕަބްލިކްގެ އެއްބާރުލުން މިއަށް ދެއްވުން އަޅުމެންނަށް ހަމަ އެކަމުގަ ލަފާދިނުން ހަމަ އެއާއެކު މިކަންކަން ހިނގާ ގޮތުގެ މައުލޫމާތުތައް ހިއްސާކުރުން. ދެން އަޅުގަނޑު ހަމަ ގަބޫލުކުރަން މި ޑަންލާފަ ހަމަ މުޅި މާލެ ނުވަތަ މުޅި ރާއްޖެ މީތި ގެއްލިގެން ނުދާނެ އިނގޭތޯ ވަގުތަކުން. އެކަން އެނގޭ އަޅުމެންނަށް މަގުމަތިން ހަމަ ބައެއް މިޒާތުގެ ތަކެތި ވިއްކާ ފިހާރަތަކަށް ބަލާލާއިރު ހަމަ ހުޅުވިންސުރެން ގޮސް ބަންދު ކުރަންދެން ކިޔޫ ހަދާފަ އޮތީ އިނގޭތޯ. އެހެންވީމަ ސްޓޮކް އެބަ ނަގާ. އެހެންވީމަ މި އެއްކޮށް މަނާވެގެން ދަން، މަނާވެ ކަމަށް ކުރެވިފަ ކަމަކަށް ވާތީވެ ދެން ހަމަ ގޭ ތެރޭގަ ސިއްރު ގޮތަކަށް މިކަން ކުރެވެމުން ދާނެ. އެހެންނަމަވެސް އެއީ ގްރެޖުއަލީ މަދުވަމުން ގޮސް އިރާދަކުރެއްވިއްޔާމު އިންޝާﷲ އަޅުން ގަބޫލު ކުރަނީ ހަމަ ކުރު މުއްދަތެއްގެ ތެރޭގަ އެއްކޮށް މިކަން ނިމިގެން ދާނެ. ދެން މީގަ މި އެންމެ ބޮޑު ޗެލެންޖަކަށް މިވަނީ މީ ހަމަ ވަރުގަދަ އެޑިކްޝަން އިނގޭތޯ. ވަރުގަދަ ދެވިހިފުމެއް. އެހެންވީމަ މި ދެވިހިފުން އަރާގަތުމަށްޓަކާ މީހާ ކުރަންޖެހޭ ކަންތައްތަކެއް ވެސް އެބަ ހުރޭ. އެހެންވީމަ އެކަހަލަ ކަންތައްތަކަށް ވެސް މަގުފަހި ވެގެން އެބަ ދާންޖެހޭ. އަދި އަޅުން ގަބޫލު ކުރަނީ ސަރުކާރުން ވެސް އަދި އަޅުންގެ މުއައްސަސާއިން ވެސް ހަމަ އެކަންކަމަށް ބޭނުންވާ އެހީތެރިކަން ފޯރުކޮށްދޭނެ. ދެންމެގަ ޑެޕިއުޓީ މިނިސްޓަރ ފާހަގަ ކުރައްވައިފި ޓޮބެކޯ ސިސޭޝަން ޕްރޮގްރާމް ވަރަށް ފުޅާ ދާއިރާގަ ގެންދަވާ އެބަ. އަޅުމެންގެ ފަރުވާދޭ މަރުކަޒުތަކަކީ ވެސް މިވަގުތު ދުންފަތުގެ އިސްތިޢުމާލު ކޮންމެސް ވަރަކަށް ކުރުމުގެ ހުއްދަ އެ އޮންނަ އުސޫލެއްގެ ތެރެއިން ދީފަ ހުރި ތަންތަން އަޅުމެން އިރާދަކުރެއްވިޔާ މަސައްކަތް ކުރާނަން ހަމަ އެ މަދުކުރަމުން ގޮސް ސިސޭޝަން ޕްރޮގްރާމްގެ ތެރެއިން އަޅުމެން އެކަން ބަދަލު ކުރެވޭތޯ. އިނގޭތޯ؟ ދެން އެހެންނަމަވެސް ވޭޕް ހަމަ މަނާވެ، މިހާރުވެސް އަޅުމެންގެ ފެސިލިޓީތަކުގެ ތެރޭ ވޭޕެއް ބޭނުމެއް ނުކުރެވޭނެ. އިނގޭތޯ؟ އެހެންނަމަވެސް ދުންފަތް ކޮންމެސް ވަރަކަށް ބޭނުން ކުރެވޭ، އެއަށް އަޅުމެން އެޓެންޑް ކުރާނެ. އެހެންވީމަ ޓޮބެކޯ ސިސޭޝަންގެ ތެރެއިން އަދި އެނޫން ވެސް ތަފާތު ސައިކޯތެރަޕީ އަޅުގަނޑުމެންނަށް ހަމަ ޕަބްލިކް ޓީވީތަކާ މީޑިއާތައް މެދުވެރިކޮށްވެސް، ރައްޔިތުންނަށް ހާއްސަކޮށް އާއިލާތަކުގެ ގޭގަ ތިއްބަވާ ފަރާތްތަކަށް ދޭންޖެހޭ މައުލޫމާތު އޭގެ އެންމެ ފުރިހަމަ ގޮތަކަށް ފޯރުކޮށްދެވޭތޯ މަސައްކަތް ކުރަމުން ގެންދަވާނެ ކަމާ މެދު އަޅުގަނޑު ޝައްކެއް ނުކުރަން. އާދެ، ދެން މިއޮތީ އަނެއް ވަރަށް މުހިއްމު ސުވާލު ކަންނޭނގެ. އަޅުގަނޑުމެންނަށް އަބަދުވެސް މި ފެންނަނީ ގިނަ ކަންތައްތަކަކީ ވަރަށް ޒުވާން އުމުރުގަ ނޫނީ ތުއްތު އުމުރުން ފެށިގެން ގައިގަ މި އަށަގަންނަ ނުވަތަ ހަރުލާ ކަންކަމަށް ވެފަ ހުންނަ ކަންކަމަށް މި ވަނީ. އެހެންތޯ؟ އާދަ މި ހިފަނީ ވަރަށް ކުޑައިރުންސުރެ ފެށިގެން ކަމެއްގަ. އެހެން އަޅުގަނޑުމެންގެ މި އަނެއް މި ވޭޕާ ބެހޭ މި ކަންކަމުގަ އަޅުގަނޑުމެންނަށް ހަމަ ގިނަ މި ނޫސްތަކާ އަދި މި މީޑިއާގެ އެކި އެކި އައުޓްލެޓްތަކުން އަޅުގަނޑުމެންނަށް ފެންނަ ފެނުމުގަ ސްކޫލް ކުދިންނަށް އަމާޒު ކުރެވިގެން ވަރަށް ބޮޑަށް މިކަން ވަރަށް ބޮޑަށް ފެތުރިގެން ގޮސްފަވާ ކަމަށް އަޅުގަނޑުމެންނަށް މި ފެނިފަ މިއޮތީ. އިނގޭތޯ؟ އޭގެ ވަރަށް ބޮޑު ކަންބޮޑުވުން ޓީޗަރުންނާ އަދި މި ސްކޫލްތަކުގެ މެނޭޖްމަންޓްތަކުންނަށް ވަރަށް ބޮޑަށް ފާހަގަ ކުރައްވާފަ މިވަނީ. އަދި މިކަން މަނާކުރުމުގަ ވަރަށް ގިނަ ސްކޫލްތަކަކުން އިސްނަންގަވައިގެން، އެ ސްކޫލްތަކުން ވެސް މިވަނީ އެކަމަށް ފިޔަވަޅު އެޅުމަށްޓަކާ ސަރުކާރަށް ވެސް ހަމަ ދަންނަވައިގެން މިކަމުގަ ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް ކޮށްފަ. ހެލްތް މިނިސްޓްރީގެ ފަރާތުން މިވަގުތު ސްކޫލްތަކާ ގުޅިގެން ނުވަތަ އަދި އެޑިއުކޭޝަން މިނިސްޓްރީއާ ގުޅިގެން ވިޔަސް، މިކަންކަމުގަ ސްކޫލްތަކަށް ކޮންކަހަލަ ސަޕޯޓް ޗެނަލްތަކެއްތޯ އެކްސްޓެންޑް ކުރެވިފަ މިވަނީ؟ އަދި މިހާރުވެސް ވޭޕް ފަދަ މި ތަކެއްޗަށް އެޑިކްޓްވެފަ މިތިބޭ ކުދިން ނުވަތަ އެކުދިންނަށް އިތުރު އެހީތަކެއް ފޯރުކޮށްދިނުން ނުވަތަ އައިޑެންޓިފައިކޮށް ދެނެގަނެ މިކަންކަން ހައްލު ކުރުމަށްޓަކާ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ މިވަގުތު ތިބޭފުޅުންގެ ވިސްނުމުގަ ހުރީ އަދި ކުރެވެމުން މިދަނީ؟ މި އަޅުގަނޑު މި ވޭޕް ބޭން ކުރުމުގަ މި ވަރަށް ބޮޑަށް ހޯމްލޭންޑް އަދި ހެލްތް މިނިސްޓްރީއާ މި އެޑިއުކޭޝަން މިނިސްޓްރީ މި ކަމާ ގުޅުން ހުރި ހުރިހާ މައްސަލަތަކަކުން ވަރަށް މީގަ ދިމާވާނެ ހުރިހާ ކަމަކަށް އަޅުގަނޑު މަޝްވަރާ ކުރެވުނު. އެގޮތުން ހަމަ މި ސްކޫލްތަކުގަ ދިމާވާނެ ކަންކަމާ މި ހުރިހާ ކަންކަމަށް އައިޑެންޓިފައި ކުރެ އަޅުމެން ކުރިން ފާހަގަކުރިހެން ސްކޫލްތަކުގަ މި ހެލްތް ޓީޗަރުންނާ އަދި އެއާ ގުޅޭ ހަމަ ހުރިހާ ދާއިރާގެ މަސައްކަތް ކުރާ ބޭފުޅުންނަށް އަޅުމެން ޓްރޭނިންތަކެއް އެބަ ދިނުމަށްޓަކާ މަސައްކަތްތަކެއް މި ކުރެވެނީ. އޭގެ ބޭނުމަކީ ސްކޫލްގަސް ހަމަ މިކަން ކުރާ ކުދިން ދެނެގަނެވި އަދި އެ ކުދިންނަށް ބޭނުންވާ އެހީތެރިކަން ފޯރުކޮށްދިނުން. އަޅުމެން މި ގަބޫލު ކުރަނީ މީގަ ހަމަ މި ފާހަގަކުރިހެން މީގަ އަންނާނެ ވަރަށް ބޮޑެތި ހަމަ ޗެލެންޖެއް ހަމަ. އެހެންވީމަ އަޅުމެން މި ގަބޫލު ކުރަނީ އަޅުމެންގެ އެހީތެރިކަން ވަރަށް ބޮޑަށް ބޭނުންވާނެ ކުދިން. އަދި މިކަމުގަ ހުއްޓާލަން ބޭނުންވާ ބޭފުޅުންގެ އަޅުމެންގެ އެހީތެރިކަން ބޭނުންވާނެ. އެހެންވީމަ މި އަޅުމެން މި ދަންނަވާހެން ވަރަށް ބޮޑަށް މިކަމުގަ ތައްޔާރީތަކެއް ވަމުން އެދަނީ. އެޑިއުކޭޝަނާ ގުޅިގެން އަޅުމެން އެ ދޭންޖެހޭ ޓްރޭނިންތައް އިރާދަ ކުރެއްވިއްޔާ މި ކުރިއަށް ހަފްތާއެއްހާ ދުވަސް ތެރޭގަ އަޅުމެން މަސައްކަތް އެބަ ކުރިއަށް ގެންދަން. ދެން މީގަ މި ހަމަ މުޅި ކޮމިއުނިޓީގެ ކަންބޮޑުވުމެއް. އެހެންވީމަ މީގަ މި ސްކޫލްތަކުގެ ކަންބޮޑުވުމެއް، މި އާންމު ރައްޔިތުންގެ ކަންބޮޑުވުމެއް. އެހެންވީމަ މި މުޅި ކޮމިއުނިޓީ ގުޅިގެން އަޅުމެން މިކަން ހުއްޓޭނީ ކުރިން ސިފައިން. އެހެންވީމަ މި އަޅުމެން މީގަ ކޮމިއުނިޓީއާ ގުޅިގެން ވެސް އެބަ ވަރަށް ގިނަ މަސައްކަތެއް ކުރޭ. އަޅުމެން މި ކުރިން ވެސް ވާނެ މި ދަފަރާ ކިޔާ ކެމްޕޭނެއް ފަށާފަ. އެއީ ހާއްސަކޮށް ޕޭރެންޓުންނަށް އަމާޒުކޮށްގެން އަޅުމެން ފެށި ކެމްޕޭނެއް. އެއީ މިދިޔަ އަހަރުގެ، މި އަހަރުގެ މޭ މަސް ތެރޭގަ އަޅުމެން ފެށި ކެމްޕޭނެއް. އެ ކެމްޕޭނަކީ ހަމަ މުޅިން ހާއްސަކޮށް ހަމަ މި ބެލެނިވެރިންނަށް އަމާޒުކޮށްގެން އަޅުމެން ފެށި ކެމްޕޭނެއް. އޭރުވެސް އަޅުމެން އެ މަސައްކަތް ކުރަމުން ދިޔަ ދުންފަތުގެ އިސްތިމާލު ކުރާ ކުދިންނަށް، އެ ކުދިންނަށް ބޭނުންވާ އެހީތެރިކަން ފޯރުކޮށްދިނުމާ ކިހިނެއްކަން އެ ކުދިންނާ ވާހަކަ ދެއްކުމާ، މި ބައެއް ކުދިންނަކީ އެކަލަ އެ ވާހަކަ ދެއްކީމަ ވެސް އޭތީގެ ޓެސްޓު ކުރަން ބޭނުން، މި ފުރާ ކުދިންނަކީ އޭތި ޓެސްޓު ކުރަން ބޭނުންވާ ކުދިން. އަޅުގަނޑު އެބަހުރިތަ ބައެއް ކަހަލަ މި ކަހަލަ ހާލަތްތައް މެދުވެރިވެފަ މި ކުއްޖަކު ބޭނުން ކުރާތީ ނޫނީ އެ ވާހަކަ ދެއްކީމަ އެއީ ކިހިނެއް ވާ އެއްޗެއްތޯ ބަލާލަން ޓެސްޓުކޮށްފަ ނޫނީ ރައްޓެހިން ބޭނުން ކުރާތީވެ އެއީ ކޯޗެއްތޯ ބަލާލަން، ރަހަ ބަލާލަން، މިކަހަލަ ގޮތަކަށް އެބަހުރި ބޭނުން ކުރުމުގެ ތެރޭ ވަދެވިފަ. އެހެންވީމަ އަޅުމެން މި ވަރަށް ބޮޑަށް އިސްކަން ދީގެން ފެށި މަސައްކަތެއްގަ އަތޮޅުތަކުގަ މި ކޮމިއުނިޓީ ބޭސްޑް މޮޑެލްއެއް ބޭނުންކޮށްގެން އެ ކިހިނެއްތޯ އަޅުމެންނަށް އެ ކޮމިއުނިޓީ، މުޅި ކޮމިއުނިޓީ އެންގޭޖް ކޮށްގެން މީގަ މި ރަށްރަށް މި ޓޮބޭކޯ ފްރީ އައިލެންޑްތަކަށް ހެދޭނެ. ދެން މި ދަންނަވަނީ މި އެއްކޮށް ފްރީވާ ވާހަކައެއް ނޫން. އެކަމު ކޮމިއުނިޓީ ވަރަށް ގިނަ ރަށްތަކުން ބޭނުންވޭ އަސްލު އެ ރަށްތަކަކީ ހަމަ މި ދުންފަތުން ރައްކާތެރި ރަށްތަކަށް ހަދަން. އެހެންވީމަ އަޅުމެން މި ކުރި މަސައްކަތަކީ އެ ރަށްރަށުގަ ވަކި ސަރަހައްދުތަކެއް މި ކަނޑައަޅަނީ. ކޮމިއުނިޓީއާ ގުޅިގެން ޖަމިއްޔާތަކާ، ފުލުހުންނާ، ސްކޫލާ، ކައުންސިލްއާ، ދެން ޕަބްލިކް ހެލްތް ޔުނިޓްތަކާ އެންމެން ގުޅިގެން މި ކަނޑައަޅާ ތަންތާނގަ އެކަންޏޭ އެ ރަށެއްގަ މި ދުންފަތުގެ އިސްތިމާލު ކުރޭ. އެއީ އެ ރަށަކުން ބޭނުން ވެގެން އެމީހުން އަމިއްލައަށް އުފައްދާ މޮޑެލްއެކޭ. އެކަހަލަ މޮޑެލްއެއް ބޭނުންކޮށްގެން އަޅުމެން މި ރަށްރަށުގަ ރާއްޖޭގަ މި ދުންފަތުން ރައްކާތެރި މުޖްތަމަޢެއް ގާއިމް ކުރަން އެކަހަލަ މަސައްކަތެއް ވެސް ކުރެވިގެން ދޭ. ދެން އެއާ އެކު އެކީގަ އަޅު މި ވޭޕް ބޭންއާ އެއްކޮށް މި ދެންނެވި ސްކޫލްތަކުގެ ޓީޗަރުންނަށް މި ދޭން ޓްރޭނިންއާ އަދި ޕަބްލިކް ހެލްތް ޔުނިޓްތަކަށް، ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ ޕަބްލިކް ހެލްތް ޔުނިޓްތަކަށް މިހާރު އަޅުމެން ޓްރޭން ދީ ނިމިފަވާ. އެހެންވީމަ އެ ބޭފުޅުން ބޭނުން ކުރެވޭ ސްކޫލްތަކުގަ އަޅުމެންނަށް މީގަ ދިމާވާ ގޮންޖެހުންތަކަށް ހަމަ އެޓެންޑް ވެވޭނެ ހަމަ. އާދެ. އަޅުމެން މި ވާހަކަ މި ދައްކަނީ އަނެއް މިހާރު މި ވޭޕް އެކަންޏެއް ނޫން. އެހެންތޯ ޓޮބޭކޯ ނުވަތަ ދުންފަތުގެ އިސްތިޢުމާލު، ދުންފަތް އެކުލެވޭ ބާވަތްތައް ނުވަތަ އެކުލެވޭ އެކި ތަފާތު އެކި އެކި ޕްރޮޑަކްޓްތަކުގެ ވާހަކަ. އަޅުމެން އަމާޒު ހިފާފަ މިހިރީ ދުޅަހެޔޮ ސިއްހަތެއް މި ބިނާވެގެންވާ މުޖްތަމަޢެއް އަޅުމެން ބިނާ ކުރުމަށްޓަކާ. އެގޮތުން މި ޓޮބޭކޯ ނުވަތަ މި ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމުގެ ގަވާއިދަށް ގާނޫނަށް ގެނެވުނު ބަދަލުތަކުގެ ތެރެއިން ވޭޕް މަނާ ކުރުން އެކަންޏެއް ނޫން، ވަރަށް ކައިރި ކައިރީގަ އަޅުމެންނަށް ހަމަ އިވިގެން މިދިޔައީ ސިނގިރޭޓުގެ ވެސް ހަމަ އަގުތަކަށް ބަދަލު އައުމާ އެކުގަ ހަމަ ވަރަށް ބޮޑެތި އަނެއް މި ކޮންޓްރޯލްސްތަކެއް އޭގެ ތެރެ ވަދެގެން ދިޔަތަން. އިނގޭތޯ، ފާއިތުވި ތަނަށް ބަލާއިރުގަޔާ މިހާރަށް ބަލާއިރުގަ ކިހިނެއްތޯ ސިފަކުރައްވަނީ މި ބަދަލާ އެކުގަ އަނެއް ކިހާ ވަރެއްގެ ބަދަލެއް އަންނާނެތޯ މި ދުންފަތުގެ މި ބެހޭ ކަންކަން ނުވަތަ ދުންފަތާ ބެހޭ ޕްރޮޑަކްޓްތައް ބޭނުން ކުރުމާ އޭތި ކޮންޓްރޯލް ވުމަށް މުޖްތަމަޢަކަށް ބަލާއިރުގަ؟ މުޖްތަމަޢުގަ މި ވަރަށް ބޮޑަށް އަޅުގަނޑު ކުރިންވެސް ދެންނެވިހެން ރާއްޖެ ހުރިހާ ހިސާބެއްގަ މި ދުންފަތު އިސްތިޢުމާލު ކުރުމަކީ ހަމަ ހިނގަމުން ދާ ކަމެއް. އަނެއްކާ އެކަން މަޑުމަޑުން މިދިޔަ ތަންކޮޅެއް، ދުވަސްކޮޅެއް ދިޔަ ތަންކޮޅެއް މަދުވެލި ހެން ހީވި. އެ ހީވީ، އަޅުގަނޑުވެސް ހީވި ދެން ލަފާކުރި. އެހެނަސް ފަހުން މިހާރު އަޅުގަނޑުމެން ލަފާކުރެވެނީ އެއްގޮތަކަށް ވެސް ދުންފަތު އިސްތިޢުމާލު ކުރުން އެއީ މަދު އަދަދެއްގެ ބަޔަކު ކުރާ ކަމެއް ނޫންކަން. ބޮޑު އަދަދެއް އެއީ. މިހެން މި ދެންނެވީ، ހޮޓާތަކުން ދެކެވަޑައިގަންނަވާނެ މި ސަރަހައްދުގަ ދުންފަތު އިސްތިޢުމާލު ކުރުމަކީ މަނާ ކަމެކޭ. އެހެން ލިޔެފަ ހުއްޓާ. އެކަމު އެޔަށް އަމަލު ނުކުރެވޭތީވެ، އަދި އެކަމާ ތެރެ އަޅާލާނެ ބަޔަކު ވެސް ނެތީމަ، އެކަން ހަމަ ދިޔައީ ހަމަ ހޮޓާ ހޮޓަލުގަ ވެސް އަދި އެހެން ތަންތާ ވެސް އެހެން ހަމަ ތަންތަން ހަމަ އެ ހަމަ އާންމު ކަމަކަށް ވެގެން އެކަން އެ ކަރުދާސް ގަނޑެއްގެ ތަނުގަ ބެހެއްޓުން ކަން ކަހަލަ ކަމަކަށް ވެފަ. އެހެންވީމަ އެނޫން ގޮތަކަށް މިކަން ވާން އެބަޖެހޭ. މިކަމަށް ހުރިހާ ފަރާތަކުން މުޖްތަމަޢު އެބަވޭ، މުޖްތަމަޢު އެބަ އަނެއްކާ ކަމާ ބެހޭ ދާއިރާތަކަށް މިކަމަށް ދޭންވާ ސަމާލުކަން ވަރަށް ބޮޑަށް ދޭންޖެހޭ. މިހެން މި ދެންނެވީ، މުޖްތަމަޢު، ދިވެހި މުޖްތަމަޢަކީ ވަރަށް ކަންކަން ބަލާގަންނަ، ސަރުކާރުން ނިންމާ ނިންމުންތަކުގަ ވަރަށް ގިނަ ފަހަރު ބަލާގަންނަ ކަހަލަ ޚިޔާލުތަކެއް ހުންނަ އަދި މީހުންގެ އެކަމަށްޓަކާ ތަރުހީބު ދޭ މުޖްތަމަޢެއް. އެހެންވީމަ އެ މުޖްތަމަޢުގަ ދެންމެ ވިދާޅުވެއްޖެ ސްކޫލް ކުދިންނަށް އެ ތަޖުރިބާ ކޮށްފާނެ. އެއީ ކުޑަކުދިން ކޮށްފާނެ ކަމެއް. އެހެންނަމަވެސް މިހާރުވެސް އައްސަވައްލަވާ ދުންފަތު އިސްތިޢުމާލު ކުރާ މި ސިނގިރޭޓް ބޯން ހުއްޓަ. ސިނގިރޭޓުން ވާ ގޮތް އެނގޭ. ހަމަ ކޮންމެ މީހަކުވެސް ބުނާނެ އެނގޭ. އެހެނަސް އެހެންވީމަ އެމީހުންނާ ތަންކޮޅެއް ބޮޑަށް ވާހަކަ ދެކެވި، އެމީހުން އެކަމަށް ހޭލުންތެރި ކުރެވި، މިކަމުން ވާ ގޮތްތައް ހަމަ އަދި ގޮތްތައް އެނގުނު ކަމުގަ ވެސް ދެން އެ ކުރިމަތިވާ މައްސަލަތައް އެ ދިމާވާނީ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ؟ މިހާރު ފުރަތަމަ ބުނެފާނެ މި ކެންސަރު ޖެހޭނެ. އެކަމު ކެންސަރު ޖެހުނީމަ ދެން އޭނަ އެ އުފުލަން ޖެހޭ ތަކުލީފު، އާއިލާ އެ އުފުލަން ޖެހޭ ގޮތް، އަދި ފުއްޕާމޭގެ މައްސަލަތައް، ސިކުނޑީގެ މައްސަލަތައް، ހާޓުގެ މައްސަލަތައް، އެ މައްސަލަތައް ޖެހުނީމަ ދެން އެ ކުރަން ޖެހޭ ތަޖުރިބާތަކަށްވުރެ ބޮޑަށް އަޅުގަނޑު ދަންނަވާނީ އެ އުފުލަން ޖެހޭ އުނދަގޫތަކެއް، އެކަންކަން އިޙްސާސްކޮށްދީ، އެކަމާ ބެހޭގޮތުން މީހުން ހޭލުންތެރިކުރުމަށް މިހާރަށްވުރެ ބޮޑަށް ފިޔަވަޅުތައް އެޅިއްޖިއްޔާ، އަޅުގަނޑު ދަންނަވާނެ ދިވެހި މުޖްތަމަޢު ހަމަ ރަނގަޅު ކުރެވޭނެ އިނގޭތޯ. ގިނަ އެކަމަށް ހަމަ މި ދަންނަވާ ވާހަކަ ދައްކާލަން އަދި ކަމަކު މުޖްތަމަޢު ތަންކޮޅެއް ބޮޑެތި ބައްދަލުވުންތައް ބޭއްވުމުގެ އިތުރަށް ވަކިވަކި ފަރުދުންނާ އަދި ބާރު ހުރި ނުވަތަ އެމީހުންގެ ވާހަކަ ގަބޫލުކުރާ މީހުންގެ އެމީހުންނާ އެކީ ވާހަކަ ދެއްކުމަށް މިހެން ގޮސް ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރިއަށް އޮތް ތަނުގަ ކުރަން އެބަ ޖެހޭ. ކޮށްގެން އަޅުގަނޑުމެންނަށް މިކަން ހުއްޓޭނެ. ހަމައެކަނި މިހެން ޓީވީ ޕްރޮގްރާމެއް ފޮނުވާލައިގެން ނޫނިއްޔާ މިހެން މީ ވަރަށް ބޮޑު ކަމެކޭ މިހާރު މީ ގެއްލުންވޭ. އެހެން އަދި ބުނެގެން އަދި ކަންތައްތައް ނިންމާލެވޭ ވަރަށް މިއަދު އަޅުގަނޑުމެންގެ ހާލަތު މިއޮތީ ވަރަށް ބޮޑަށް ދަށަށް ގޮއްސައޭ އަޅުގަނޑު ދަންނަވާނީ. ބޮއްސުންލާފައޭ އަޅުގަނޑު ދަންނަވާނީ. ދަށަށް ގޮއްސައޭ އަޅުގަނޑު ދަންނަވާނީ. އެހެންވީމަ މިކަމަށް ކަމާބެހޭ ދާއިރާތަކުން ހުރިހާ ދާއިރާއަކުންނާ މުޖްތަމަޢު މަސައްކަތްކޮށްފިއްޔާ މީ ނުވާވަރު ކަމެއް ނުވޭ ގޮތުސް. މިކަންތައް އަޅުގަނޑުމެންނަށް ކޮންޓްރޯލް ކުރެވޭނެ. އެކަމް މުޅިން ފިލުވާނުލެވި ހިނގާދާނެ. އެއީ ބައެއް މީހުން އެ ދަކު ހިފާ ހުންނަ ވަރުން އެކަމުން ގޮތްގޮތް ހަދާލާގެން ފިލާ ތިބެގެން ވެސް އެއީ އަޅުގަނޑު ދުށިން ރާއްޖޭގަ ދެރަށެއްގަ ދުންފަތު އިސްތިޢުމާލު ނުކުރާ ދެރަށެއް ދިޔަ. އެކަމް އޭރުވެސް އެރަށުގެ މީހުންނާ ވަކިވަކިން ސުވާލު ކުރީމަ އެނގޭނެ މިހެން މިހެންކަން މިކަން ހިނގަނީ. އެހެން ހިނގަން ފެށީމަ އެގޮތް އެއާ ދުރުވަމުން، ދުރުވަމުން ދިޔަވަރަކަށް އެކަން މަޑުވަމުން ދާނީ ދުރުވަމުން. އެހެންވީމަ އެކަމަށްޓަކާ ކަމާ ބެހޭ ދާއިރާތަކުން ބޮޑަށް މަސައްކަތްކޮށްފިއްޔާ މިކަން އަޅުގަނޑުމެންނަށް ކާމިޔާބު ކުރެވޭނެ. އާދެ، ތާރީހު ވެސް ނުވަތަ އެ ބައިނަލްއަގްވާމީ އެހެނިހެން ގައުމުތަކަށް ބަލާލި ކަމުގަސް އަޅުމެންނަށް ހަމަ ހެކިދޭ އެއްކަމަކީ ދުންފަތާ ގުޅުންހުރި މި ތަފާތު އެކި ތަކެތި ކޮންޓްރޯލް ކުރުމަކީ ވަރަށް ބޮޑު ބުރަ އުނދަގޫ މަސައްކަތެއް ސަރުކާރުތަކަށް. އެހެންތޯ ވަރަށް ބައިވަރު އެކަމުގަ ސިޔާސަތުތަކާ އެއްޗިހި އާނި އެބަ އޮވޭ، ޕޮލިސީތައް އެބަ އޮވޭ، ގަވާއިދު ގާނޫނުތައް އެބަ އޮވޭ. އެހެން ނަމަވެސް އަޅުމެންނަށް މި ފެންނަނީ އެ ލައިފްސްޓައިލަކާ ގުޅުވައިގެން މި ތައްޔާރު ކުރެވޭ ކޮންމެވެސް ބާވަތަކުން އަބަދުވެސް މީގެ ތެރެއިން އަނބުރާ އަނެއް ޒުވާން މުޖްތަމަޢަށް ވަދެގެން ދާތަން. އިނގޭތޯ މި ވޭޕުގެ ޒަރީއާއިން އަނެއް ޑްރަގްސް ނުވަތަ މި މަސްތުވާތަކެތީގެ މި ވެއްޓަށް މި ކުޑަ ކުދިން ނުވަތަ ޒުވާން ކުދިން ބޮޑަށް ދިޔުމަށް ކިހާ ވަރަކަށް މަގުފަހިވޭތޯ، އެކަންކަން އަސްލުގަ މިހާރު މިހާރަށް ކޮންޓްރޯލް ކުރުމަށްޓަކާ އެޅެމުން ދާނެ ފިޔަވަޅުތައް ނުވަތަ އެޅިދާނެ ފިޔަވަޅުތަކަކީ ކޮބާތޯ؟ މީ ހަމަ ތި ސުވާލުގެ ޖަވާބާ އެއްކޮށް ކުރީގަ ވެސް އެ ދެކެވުނު ވާހަކައިގެ މައްޗަށް ކުޑަކޮށް އަޅުގަނޑު އެއްޗެއް ދަންނަވާލާނަން. ކުޑަކުދިން މަސްތުވާތަކެތި ނުވަތަ މިފަދަ ވިޔާނުދާ ކަންތައްތަކުގެ ތެރެއަށް ވެއްދުމަށް ކުރެވޭ މަސައްކަތްތަކެއް ކުރާ ބަޔަކު ވެސް ތިބޭ. އިނގޭތޯ؟ މިސާލަކަށް ވޭޕަށް ބަލާލާފިކަމަށް ވަންޏާމު، އޭގެން މަންފާތަކެއް އެބަ ލިބޭ ބަޔަކަށް ހަމަ މާލީ މަންފާތަކެއް. އަދި އެނޫން ވެސް ބައެއް ނޭއްގާނީ ނޭދެވޭ ކަންތައްތަކުގެ ތެރެއަށް ކުޑަކުދިން ވެއްދުމަކީ މިހާރު ހަމަ ރާވާލެވިގެން އެ ބައެއްގެ ބެލުމުގެ ދަށުން މޮޑަރޭޓް ކުރެވިގެން ވަކި ޓައިމްލައިންތަކެއްގަ ވަކި ގޮތަކަށް ތަރުތީބު ކުރެވިގެން ހިންގޭ ބޮޑެތި ހަމަ ޕްރޮޖެކްޓެއް ވެސް ދެންނެވިދާނެ. އިނގޭތޯ؟ އެއީ ހަމަ ސްކޫލް ދޮށުގަ މި ޕޭރެންޓެއްގެ ރޯލު އަދާކުރާ މީހެއްގެ ގޮތުގަ ގޮސް ހުރެ، އެތާ ތިބޭ އެހެން ޕޭރެންޓުންނާ ގުޅުން ބަދަހިވެ، އެ ބަދަހިކަމުގަ ބޮޑުދައިތައެއްގެ ރޯލު އަދާކުރާ، ނެނީއެއްގެ ރޯލު އަދާކުރާ މީހެއްގެ ގޮތުން އެގޭގެއަށް ވަދެ، ސީދާ އެކުދިންނާ އެކި ކަހަލަ ކަންކަމުގެ އެޕްރޯޗް ކޮށްފަ ހުރި. އެކަންކަމުގެ މައުލޫމާތު އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ސައްހަ ގޮތެއްގަ މީގެ ކުރީގަ އެބަހުރި ލިބިފަ. އިނގޭތޯ؟ ދެން އަދި މިކަހަލަ ކަމެއްގަ ކުއްޖަކު އިންސްޓިގޭޓް ކުރަން ނުވަތަ މި ކަމެއްގެ ތެރެއަށް ވައްދަން ނުވަތަ މެނިޕިއުލޭޓް ކުރުމަށްޓަކާ ހަމަ ޒަމާނުއްސުރެން މިކަހަލަ ރޯލްތައް ތަރުތީބުވެގެން އައިސް ހުރޭ. އެހެންވީމަ މިކަމަކީ ވެސް ހަމަ މި ކުދިން މިއަށް ވެއްދުމަށްޓަކާ ވެސް ކޮންމެސް ވަރެއްގެ މަސައްކަތްތަކެއް ހަމަ ރާއްޖޭގަ ވެސް ހަމަ އެކި އެކި މުޖްތަމަޢުގެ ލެވެލްގަ ވެސް ކުރެވެމުން އަންނަ ކަމެއް. އިނގޭތޯ؟ ދެން އެބަޔަކަށް އޮތީ ކޮން ފައިދާއެއްބާ؟ އެބަޔަކަށް މާލީ މަންފާތަކެއް ކުރޭ. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް ތަސައްވަރު ކޮށްލަން ނުވަތަ މި މައުލޫމާތު ވިސްނާގަންނަން ވެސް ނޭނގޭ މިންވަރަށް ޕްރޮމޯޝަންގެ ބައި އެބަ ދޭ ކުރިއަށް. ހަމައެކަނި މީޑިއާތަކުން މި ބާއްވާ އިވެންޓްތަކެއް ނޫން. މިތަކެތީގެ ޕްރޮމޯޝަންއަކީ ހަމަ މާލީ ގޮތުން އެކި އެކި މި އަނެއްހެން ޕްރޮމޯޝަނަލް އެސްޕެކްޓަކުން ބުނާކަމަށް ވަންޏާ އެމްބެސެޑަރުންގެ ރޯލު އަދާކުރާ ބަޔަކު އެބަ އުޅޭ ހަމަ މި އެއްޗިހިތައް ޕްރޮމޯޓް ކުރަން. އިނގޭތޯ؟ އެހެންވީމަ މި ލިބިފަހުރި މައުލޫމާތުތަކަށް ތަޖުރިބާގެ އަލީގަ ހަމަ މި ވާހަކަ ދަންނަވާލީ. ދެން މިކަމުން ސަލާމަތްވުމަށް އަޅުގަނޑުމެން މުޖްތަމަޢު ސަލާމަތް ކުރުމަށްޓަކާ އަލަށް އާ އީޖާދުތައް ވެސް އަންނާނެ. އިނގޭތޯ؟ އަދި އެއީ އަޅުގަނޑުމެން އެކަންޏެއް ނޫން މި މަސައްކަތް. މުޅި ބައިނަލްއަގްވާމީ މުޖްތަމަޢުތަކުގައި ހަމަ މި މަސައްކަތް ކުރަމުން އެބަދޭ މިކަމުން އަރައިގަތުމަށް. މި ވަރަށް ބޮޑު ޗެލެންޖަކަށް މި ވެފަ އޮތީ. މަސްތުވާ އެއްޗެއް ނުވަތަ އީވަން ސިނގިރޭޓަކަށް ވުރެން ވެސް މީތި އުނދަގޫވެފަ މިއޮތީ. ބިކޯޒް މީގެ އެތެރޭގަ ވެސް ހަމަ ކޮންމެ ވަގުތުވެސް ބޭނުންކޮށްލެވޭ. އަދި ގިނަ ބެލެނިވެރިންނަށް މި އޯކޭ ބޯޑު އެޅިފަ ހުރި ކަންކަން ވީމަ. އެހެންވީމަ މިކަންކަމުން އަރައިގަތުމަށްޓަކާ ކުރެވޭނެ ކަންތައްތަކުގެ ތަހުލީލުތައް ވެސް އެބަ ހިނގަމުން ދޭ. އިނގޭތޯ؟ ދެން މީގަ އަޅުގަނޑުމެން އިންސާނީ ތޮބިއްޔަތެއް މީ ކަމެއް ނުކުރާން ބުނެފިއްޔާމު އެކަމެއް ކުރެވޭނެ. އިނގޭތޯ؟ ދެން މީ ހަމަ ނަފްސާނީ އިލްމު މީގަ ހެކި ދޭ، ސައިންސުން އެޔަށް ހެކި ލިބޭ ކަންކަން. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާއިރުގަ މީގެން ކެންސަރު ޖެހޭނެ، މީގެން ފުރާނައަށް ގެއްލުން ވާނެ، މީގެން މި ވާހަކަތަކަކުން އެކަންޏެއް ނުފުދޭ. އެ އަޅުގަނޑުމެންގެ ދަރިން މިއަދު އަޅުގަނޑުމެންނަށް ވުރެން މޮޅު. އެންމެންގެ އަތުގަ ފޯނު އެބައިން، އެމީހުން އަޅުގަނޑުމެންނަށް ވުރެން މައުލޫމާތު މުއްސަނދި. މީގެ ހަގީގަތް އެމީހުންނަށް ބެލެނިވެރިންނަށް ވުރެން ބޮޑަށް އެބަ އެނގޭ. އެހެންވީމަ ބެލެނިވެރިޔަކު ދަރިފުޅާ މުޅި ދިރިއުޅުން ތީގެ ސަބަބުން ހަލާކުވާނެ ބުންޏަސް އެކުދިން ގަބޫލެއް ނުކުރޭ. އެމީހުންނަށް އޭގެ އަނެއް ސައިޑް ވެސް އެނގޭތީ. ހަމަ ބައިވަރު ރަނގަޅު ނޫން މައުލޫމާތުތަކުގެ މައްޗަށް ބިނާކޮށްފަ ވެސް އަމިއްލައަށް ކުރެވޭ ތަޖުރިބާ. މިސާލަކަށް މީގެން އަޅުގަނޑުގެ އެންޒައިޓީ އެބަ ފިލައޭ. އިނގޭތޯ؟ އެގޮތަށް ގަބޫލު ކުރެވުނީ. އެހެން ވެއްޖެއްޔާމު އެގޮތަށް އޭނަ ގަބޫލުކޮށްގެން ހަމަ އެކަން އެބަ ކުރޭ. އަދި އެކަން ނުކޮށްފިއްޔާމު އޭނަ އެބަ އެންޝަސް ވޭ. އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ހަށިގަނޑަކީ ވަރަށް ފުރިހަމަ އެއްޗެއް. އަޅުގަނޑުމެން އެ ބުނެދިން ގޮތަކަށް ހަމަ މި މަސައްކަތް ކުރަނީ. އެހެންވީމަ މިކަމުގަ އޮތް އެންމެ ބޮޑު ޗެލެންޖަކަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ ހަމަ ފަހުގެ ޓެކްނޮލޮޖީ ވެސް ބޭނުންކޮށްގެންނޭ އަޅުގަނޑުމެން މީގެން އެއްކޮށް އަރައިގަތުމަށް ކުރެވޭ މަސައްކަތްތައް ކުރެވިގެން އަންނާނެ. އާދެ، ވަރަށް ވެސް ހަމަ އަނެއް މުހިއްމު މައުލޫމާތުތަކެއް އިނގޭތޯ. ވަރަށް ވެސް ބިނާކުރެވެނިވި ގޮތަކަށް އަޅުގަނޑުމެންގެ މި ޕެނަލްގަ މި ޑިސްކަޝަން ކުރިއަށް މިދިޔައީ. އެހެންވީމަ އެހެންވެސް ނިންމާލުން ކުރުން ވަރަށް ކުރުކޮށް ހަމަ ކޮންމެ ބޭފުޅަކަށް ވެސް ހަމަ ނިންމާލުން ކުރު އެއްޗެއް ދަންނަވާލުމަށްޓަކާ ފުރުސަތު އޮންނާނެ. އެގޮތުން ހަމަ އަނެއް އިނގޭތޯ މި ފުރަތަމަ ފުރުސަތު އަޅުގަނޑު ދެއްވާނަން ހަމަ ވިދާޅުވެ ދެއްވަން ހަމަ. ވަރަށް ބޮޑަށް ހަމަ އަޅުގަނޑު ހީވަނީ މި މައުޟޫޢުގަ ދިގުކޮށް ވާހަކަ ދެއްކިދާނެ މައުޟޫޢެއް މީ އިނގޭތޯ. މިހާރު އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ ކަންތައްތަކުގެ ވާހަކަ ވެސް ދެއްކެވިއްޖެ. އަނެއްކާ ބެލެނިވެރިންނަށް ކަންތައްތައް ކުރާނެ ގޮތްތައް ވެސް އެހެންވީމަ އަޅުގަނޑު ދަންނަވަން އޮތް ވާހަކައަކީ މައުލޫމާތުގެ އަލީގަ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަންތައްތަކެއް އެބަހުއްޓޭ. މިސާލަކަށް އިޝްތިހާރު ކުރުން. އިޝްތިހާރު އަދި ކުރަނީކީ އޭނަ އެމީހުން އިޝްތިހާރު ކުރާ ފަރާތްތަކުން އެމީހުން އަމިއްލަ ބޭނުންތަކަށްޓަކާ، އެމީހުންނަށް ލިބޭ މަންފާތަކަށްޓަކާ، ނުވަތަ މާލީ އުފުންތައް. އެހެންވީމަ އޭގެ ތެރެއިން ބައެއް ކަންތައްތަކަކީ، މިސާލަކަށް އޭނަ އެ އިޝްތިހާރު ކޮށްލަފާނެ އެއްވެސް ކަހަލަ ކަމަކަށް ނުވާ ގޮތަށް ހަނަކޮށް. އޭނަ އެކޮންމެ ދުންފަތު އިސްތިމާލު ވާހަކައެއް ނޫން، ވޭޕް ވާހަކައެއް ނޫން. އެކަމު އެ އިޝްތިހާރަށް ރަނގަޅަށް ތަންކޮޅެއް ރަނގަޅަށް ކަމާބެހޭ ފަރާތްތަކުން އެބަ ޖެހޭ ވިސްނަން. އިނގޭތޯ؟ އެ އިޝްތިހާރުގެ އެއް އަރިމަތި ނުވަތަ މި ހަވާސާގަ އެބަ ދައްކާދޭ މުޅިން އެހެން ގޮތަކަށް. އެކަހަލަ ކަންތައްތަކަކީ ކުދިން ވަރަށް ވިސްނާ، މިހާރު ދެންމެ ވިދާޅުވެއްޖެ ކުދިންގެ ވިސްނުންތައް ތޫނު ވާހަކަޔާ، އެ ދަނޑިގަނޑުގެ އެކޮޅު މިކޮޅު އެކުދިންނަށް ވެސް ރަނގަޅަށް އެނގޭ ކަމަށް. މިކަހަލަ މަންޒަރުތައް ފެންނަ ފޮޓޯތަކާ، އަދި ބައެއް ކަހަލަ ލިޔުންތަކުގެ އަނެއްފަރާތަށް ބަލާލާއިރު ފެންނަ ގޮތްތަކާ، މީ ވެސް ވަރަށް ބޮޑަށް އަޅުގަނޑު ވިސްނަން ޖެހޭނެ ކަމެއް. އެހެންމަ ކަމާ ބެހޭ ދާއިރާތަކުން މިކަމަށް ވެސް ވިސްނުންފުޅެއް ބަހައްޓަވާނެ ކަމަށް އަޅުގަނޑު ހީކުރަން. އަޅުގަނޑު ބައެއް އިޝްތިހާރުތައް ދެކެން، އެ އިޝްތިހާރު އަޅުގަނޑު ކިޔާލާފަ ހިތަށް އަރާ، މީގެ އަނެއްފަރާތަށް ޖެހިލާއިރު މުޅިން އެހެން މާނައެއް ދޯ މި ފެންނަނީ. ވަރަށް ގިނަ ވާހަކަ ފާހަގަކުރެވޭ އަޅުމެން ހަމަ މީގަ ވޭޕާ ގުޅިގެން މި ދެއްކުނީ. ދެން މީ އަޅުގަނޑު ހަމަ ފެށުމުގެ ގޮތުން ވެސް ފާހަގަކުރިހެން މި ހަގީގަތުގަ މީގެ ނުރައްކަލުގެ ވާހަކަ ދައްކާތާ ވަރަށް ދުވަސް ވެއްޖެ. އެހެންނަމަވެސް އަޅުގަނޑަށް ހަމަ މީގަ ފިޔަވަޅުތަކެއް ނޭޅި ގޮސް ހަމަ އަތުން ދޫވެގެން ގޮސް މި ސްކޫލް ކުދިންގެ ދަބަހާ ހިސާބަށް މި ފެތުރިގެން މި ދިޔައީ. އެހެންނަމަވެސް ހަމަ މި ހުރިހާ ކަމަކަށް ވިސްނާވަޑައި ރައީސުލްޖުމްހޫރިއްޔާ މި ނިންމެވި މި އުނދަގޫ ބޮޑު ނިންމުމާ އެއްކޮށް އަޅުމެން މި ތިބީ މި ރާއްޖޭގަ މިކަމުން އަރައިގަނެ ދުޅަހެޔޮ ރަނގަޅު ސިއްހީ ގޮތުން ދުޅަހެޔޮ މުޖްތަމަޢެއް ބިނާކުރުމަށްޓަކާ އެ މަސައްކަތެއް. ދެން މި ކުރިންވެސް ފާހަގަކުރެވޭ މި ކޮންމެ ކަމެއް މި އަޅުގަނޑުމެން ކާމިޔާބުވާނެ ހަމަ އެންމެން ގުޅިގެން މި ކުރާ މަސައްކަތެއްގެ މައްޗަށް. އެހެންވީމަ މި އަޅުގަނޑު މި ތިބީ ވަރަށް ބޮޑަށް ތައްޔާރުވެގެންނޭ. އަޅުގަނޑުމެން އެއްކޮށް ހަމަ ކޮމިއުނިޓީ މީގެ އެއްބާރުލުމާ އެއްކޮށް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މަސައްކަތް ކާމިޔާބު ކުރާނެ. ދެން މި ކުރިން އަޅުގަނޑު ފާހަގަ ނުކުރެވޭ ޕޮއިންޓް ހަމަ ފާހަގަކޮށްލާނަން. މީގަ ގާނޫނަށް މި ގެނައި މި ބަދަލުގެ ތެރޭގަ ވަރަށް މުހިއްމު އެއް ބަދަލެއް. މި ކުރީގަ 18 އަހަރު މި އިންނަނީ ދުންފަތުގެ ވިޔަފާރި ކުރަން. އެހެނަސް އެ ބަދަލާ މި ގާނޫނަށް އައި ބަދަލުގަ މިހާރު މި 21 އަހަރަށް މަތިކުރޭ. މިވެސް ހަމަ މި ފުރާވަރުގެ ކުދިން ދުންފަތު މި ބޭނުން ކުރުން މަދުކުރުމަށްޓަކާ ޒުވާން އުމުރަށް ދާއިރުވެސް މީގެ ތެރެއަށް ވަނުން ކުޑަކުރުމަށްޓަކާ އެޅިގެންދިޔަ ވަރަށް މުހިއްމު ފިޔަވަޅެއް. މި ވަރަށް ބޮޑެތި ވަރަށް މުހިއްމު ފިޔަވަޅުތަކެއް އަޅުގަނޑުމެން މި މުޖްތަމަޢު ސަލާމަތް ކުރުމަށްޓަކާ އެޅިގެން މިދަނީ. މި އެކި އެކި ތަފާތު ދެވިހިފުންތަކަށް މީހާ މި ދަނީ ފިކުރުގެ އެންގޭޖްމަންޓް ނުވަތަ އެކި ކަންކަމުގަ މި ޝައުގުވެރިކަން ހުރި ކަންކަމުގެ ތެރޭގަ އެންގޭޖްވެފަ ނެތި ހުސް ވަގުތުތަކެއް އައިމައޭ. އެހެން ވެއްޖެއްޔާ ކޮންމެސް ކަހަލަ ދެވިހިފުމަކަށް އެބަ ދޭ އިނގޭތޯ. ދެން ހަމަ މި ވޭޕުގެ ވާހަކަ ދައްކާއިރު، މަސްތުވާތަކެތީގެ ވާހަކަ ދައްކާއިރު ހަމަ އެވަރުގެ ހަމަ ގާތްގަނޑަކަށް މި ނުރައްކާ އެއްޗެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ހަމަ ސްމާޓް ފޯނުގެ އެޑިކްޝަން ވެސް ފާހަގަވަމުން މިހާރު ދޭ އިނގޭތޯ. ހަމަ ބައިނަލްއަގްވާމީ ގޮތުން ސީދާ ހަމަ ސްމާޓް ފޯން އެޑިކްޝަނުން އަރައިގަތުމުގެ ޕްރޮގްރާމްތައް ވެސް މިހާރު އިމްޕްލިމެންޓް ކުރެވެމުން ދޭ. އެހެންވީމަ މިދެންނެވި ކަހަލަ އަދި އެނޫން ވެސް ވިޔާނުދާ ވަރަށް ގިނަ ކަންތައްތަކުގެ ތެރޭގަ އެބަ ތާށިވޭ ކުދިން އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ދަރިން މިހާރު ބޮޑުކުރަމުން ގޭތެރޭގަ އަންނައިރުގަ އެކުދިންނަށް މުޅި ދުވަހުގަ ޝައުގުވެރިވާނޭ ކޮންމެސް ކަންތައްތަކެއްގަ، ޒިންމާދާރު ކުރުވާ ކަންތައްތަކެއްގަ އެމީހުން ޝާމިލް ކޮށްގެން ގެންގުޅެމާ ހިނގާށޭ. ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް އަޑު އިވޭނެ، މި ދެން ހަމަ ހަވާސާއިން ބޭރުން ނަމަވެސް މުހިއްމު ވާހަކައެއްވީމަ މި ދަންނަވާލަނީ. ވަރަށް ގިނައިން އަޑު އިވޭނެ އަޅުގަނޑުމެން ތެރޭގަ މިހާރު ސްކޫލްތަކުގަ ހަމަ ކްލާހެއް ނުހުންނާނެ، މަދު ކްލާހެއް ނޫނީ ހައިޕަ އެކްޓިވް ނުވަތަ އޭޑީއެޗްޑީ ކުއްޖަކު ނެތް. މާނައަކީ އެކްސެސިވް އެނާޖީ ކުއްޖެއް އިނގޭތޯ. އެ ކުއްޖާވެސް ހަމަ ފަތިހުން ފެށިގެން އެކި ކަންކަމުގަ އެންގޭޖްކޮށް ދުވާ ކުދިން ދުއްވާލާ، ގަސްތަކަށް އަރާ ކުދިން، ކުޅޭ ކުދިން ކުޅުވާލާ ހެދީމަ އެކުދިންނަށް އަންނަ ބޮޑެތި ހެޔޮ ބަދަލުތައް އާދޭ. އެހެންވީމަ އެއްކަލަ ކުއްޖާއަކީ ވެސް ހަރަކާތްތެރި މޮޅު މި ކްރިއޭޓިވް ކުއްޖަކަށް ހެދުމަށްޓަކާ އަޅުގަނޑުމެން އެނޫން ވެސް ގޮތްގޮތަށް ގޭތެރޭގަ އޭނާ ޒިންމާވާނެ މި އެންގޭޖްވެގެން ހުންނާނެ ގޮތްތަކެއް ތަރުތީބު ކޮށްދެއްވާށޭ. ހަމަ ގައިމުވެސް އޭރުން އެކުދިންނަށް ފައިދާތަކެއް ވުމުގެ އިތުރަށް އެކުދިން ވިޔާނުދާ ކަންތައްތަކުގަ ދެވިހިފައިގެން ދިޔުމުގެ ފުރުސަތު ވަރަށް ބޮޑަށް ހަނިވެގެން ދާނެ. އާދެ، 52 ހަފްތާގެ ތެރެއިން އަޅުގަނޑުމެންގެ މި ޕެނަލް ޑިސްކަޝަން ހާއްސަކޮށްލާފަ މިވަނީ ވޭޕް މަނާކުރުން، މި ގާނޫނަށް ދުންފަތުގެ އިސްތިއުމާލު އިނގޭތޯ މި ކުރުމާ ބެހޭ ގާނޫނަށް ގެނައި ބަދަލުތަކުގެ ތެރެއިން ވޭޕް މަނާކުރުން މިކަމަށް ހާއްސަކޮށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދިޔަ ޕެނަލް ޑިސްކަޝަނެއް. މި ޑިސްކަޝަންގަ އަޅުގަނޑުމެންނާއެކު ހަމަ މި ހެލްތް ސެކްޓަރގެ ތަޖުރިބާކާރެއްކަމުގަވާ ހަމަ މި މުހައްމަދު އިސްމާއިލް ފުޅު، އަނެއް އޭގެ 50 އަހަރަށް ވުރެ ގިނަ އަހަރު ހިދުމަތް ކުރައްވާ ފަރާތެއް، ބޭފުޅާގެ ހަމަ އެކްސްޕަރޓް އޮޕީނިއަންސް އަޅުގަނޑުމެން ލިބިގެން ގޮސްފި. ހަމަ އެއާ އެކުއެކީގަ މި ހެލްތް މިނިސްޓްރީގެ ފަރާތުން ޑެޕިއުޓީ މިނިސްޓަރ އަޙްމަދު ހަމްދާން ނާސިރު އަދި މި ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ އިނގޭތޯ، ޑެޕިއުޓީ މިނިސްޓަރ މުހައްމަދު ރާޝިދު އަދި މިވަގުތު އެންޑީއޭގެ އެކްޓިން ސީއީއޯގެ މަގާމް ވެސް ހަމަ އަދާ ކުރަމުން ގެންދާ ބޭފުޅުން. މި ތިން ބޭފުޅުންގެ މި އިރުޝާދުތަކާ މި ދެއްވާފަވާ މި ނަސޭހަތްތަކަކީ އަޅުގަނޑު އުއްމީދު ކުރަނީ، އަޅުގަނޑު ހިތުން އެއީ ވަރަށް ވެސް މުހިއްމު ނަސޭހަތްތަކެއް. ރާއްޖޭގަ މިވަގުތު މިއޮތް މި ޑިފިކަލްޓް ސިޓުއޭޝަން އެހެން ގޮތަކަށް ދަންނަވާނަމަ، މި ވަރަށް ދެރަ ކަމަކަށް ވެގެން ގޮސްފަވާ އެއްކަމެއް ސްކޫލްތަކުގެ ދަބަހާ ހަމަޔަށް އޭތި އައިސްފަވުން. އެހެންވީމަ މިކަމަށް މި ގެނައި ބަދަލުތަކާ ސަރުކާރުން މިކަމަށް އަޅުއްވާފަ ފިޔަވަޅުތައް ސިޔާސަތުތައް ރަނގަޅު ގޮތެއްގަ މި ތަންފީޒުވެގެން ދިޔުމަށްޓަކާ އަޅުގަނޑުމެން އާއްމުންގެ އެއްބާރުލުން ފަރުދީ ޒިންމާ ވެސް މިކަމުގަ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑު ދެކެން. އާދެ، މި ޕެނަލް ޑިސްކަޝަން މިހާ ހިސާބުން އަޅުގަނޑު މި ވަކިވެލުމުގެ ކުރިން ހަމަ ކުރިއަށް އޮތް ޕެނަލްތަކަށް އެންމެހާ ބެލުންތެރިންނަށް ދައުވަތު އަރުވަމުން މި ޑިސްކަޝަން ނިންމާލާފަ އަޅުގަނޑު ވަކިވެދާނަން. ވައްސަލާމު ޢަލައިކުމް.